คนเมืองเฮายังถือกั๋นมาอยู่ คนใต้นั้นบ่ฮู้อะ เอาคนเมืองเฮาก็แล้วกั๋น ฮีตฮอยอันนี้ยังมีอยู่ นั่นก็คือก๋านขึ้นเต้าตังสี่ไง ก๋านขึ้นเต้าตังสี่ อันเนี้ยเป๋นพิธีกรรมตี้บูรณาการมาจากก๋านไหว้ทิศทั้งหกของสิงคารมานพ แต่บุรพาจารย์ของเฮาเปิ้นฉลาดไง เปิ้นก็กั๋วกำสอนอันนี้จะหายไป ก็เลยเอาปิ๊กเข้าไปหาตางอย่างอั้นแถม ปิ๊กเอาไปแฝงไว้ในพิธีกรรม เต้าตังสี่อะ ญาติโยมตังหลาย แต่มันมีหกควักกั๋นนะ ตี้แป๋งควักแป๋งสตวงน้อยๆ นั่นน่ะ อาจจะมีเครื่องเซ่นสังเวย อันนั้นก็เป๋นปีกย่อยมัน แต่หลักมันก็คือเต้าตังสี่นี่ เปิ้นจะแป๋งฮ้านไว้ลูกเนาะ แป๋งฮ้าน มีตั้งเสาขึ้นเหียเสา แล้วก็เอาไม้มาแป๋ง ไม้ไปตะแหวหั้น แล้วก็เอามีแป๋งแต้นเหียสี่แต้น ห้าแต้น ห้าแต้น เถิงแต้นอันก๋าง ป๋ายเสาก็มีแหมแต้นนึ่ง เอาไม้แป้นหมดสักคืบสี่แจ่งนี่ เอามาแป๋งตี้วางควักวางสตวง แล้วก็เวลาดาครัวนี่เปิ้นหื้อดาหกควักก่อนนะ หกควักพร้อมกั๋น หกควักก็คือควักตังบน ควักตังหน้า ควักตังหลัง ควักตังซ้าย ควักตังขวา และแหมควักนึ่งนั้นควักตังลุ่ม อันนั้นเป๋นควัก เอ๊ะ เป๋นควักนี่ คือไปคือมามันจะเข้าใจ๋วะเนี่ย ละอ่อนสมัยนี้ ควัก สตวงอะ เนาะ เป๋นสตวงน้อยอะ บางตี้บ่มีสตวง เอาต๋องมาขด หยิบเอา แป๋งกระทงอะ สมัยใหม่เขาเรียกว่ากระทง เอโล สมัยก่อนเปิ้นเรียกว่าควัก แป๋งควัก แป๋งก๊อก ควักต๋อง ก็บ่ใหญ่บ่น้อย ขนาดเส้นผ่าศูนย์กลางประมาณ 4 นิ้ว 6 นิ้ว แล้วก็เอาเครื่องครัวหยังเข้าใส่ เครื่องครัวนั่นก็เป๋นเครื่องเซ่นสังเวย อันนั้นมันแฝงเข้าไปตังปู๊นละ เป๋นเครื่องเซ่นสังเวย คือเครื่องปู๋จาอาหารก๋านกิ๋นของเต้าตังสี่ เต้าตังสี่นี่ ตี้จริงเต้าตังสี่เปิ้นบ่กิ๋นของอย่างอั้น แต่เป๋นของบริวารของเต้าตังสี่ เต้าตังสี่เปิ้นก็จะมีเครื่องสี่เอี้ยเนาะ มีแก๋งส้มแก๋งหวานตวยเหีย จิ๊นดิบป๋าดิบ แต่แปลกเหลือเปิ้นก็คือตังบนกับตังลุ่มเนี่ย สองควักนี่จะบ่เหมือนกั๋น แต่ก่อนนะ บ่าเดี่ยวนี้เมื่อเขาไปดาเหมือนกั๋นหมดอะ ควักตังบนนี่จะมีผลหมากหลากไม้ ควักตังลุ่มสุดนี่จะมีข้าวปั้นกล้วยหน่วย ตาอั้นอะ ข้าวปั้นกล้วยหน่วย อันนั้น ถ้าตังสี่ทิศนั่นเปิ้นว่าเอาปู๋จาเต้าตังสี่ก็คือ ท้าวธตรฐ ท้าววิรุฬหก ท้าววิรูปักขะ แล้วก็ท้าวกุเวร หรือท้าวเวสสุวรรณ อันนี้ท้าวตังสี่ เต้าตังสี่ ตี้เฮาขึ้นเต้า ตี้เจิญป้อจ๋ารย์มาขึ้นเต้าตังสี่อะ ส่วนควักตังบนนั่นหมายถึงของพระอินทร์ ท้าวสักกะ สักกะเทวราช ส่วนควักหรือว่ากระทงตังลุ่มเอาไว้ตี๋นเสานั่น อันนั้นเป๋นของแม่นางธรณีเจ้าตี้ กะปู๋จาแม่นางธรณีเจ้าตี้นี่มีข้าวปั้นกล้วยหน่วยลูก มันจะมีเครื่องสี่นะ แล้วก็ปายบ่ปอมีธงสัญลักษณ์ตวย ควักหรือว่ากระทงของเต้าตังสี่นั่น จะมีจ่อ จ่อก็คือเอากระดาษมาตัด หื้อมันมีป๋ายแหลมๆ อะ เป๋นธงป๋ายแหลมอะ ธงป๋ายแหลม ตี้เฮาจะหันในปั๊มน้ำมันกา ตี้วัดตี้วากา ตี้มีธงป๋ายแหลมๆ อะ อย่างทิศตะวันออกนี่จะเป๋นธงสีแดง ทิศตางใต้นี่เปิ้นใจ๊ธงสีเหลือง ทิศตะวันตกนี่ใจ๊ธงสีขาว ทิศเหนือนี่ใจ๊ธงสีดำ ส่วนอันบนนั่นใจ๊ธงสีเขียว จะเป๋นยอด จะเป๋นฉัตร เอากระดาษมาตัดมนๆ แล้วก็เอาไม้เข้าเสียบ สองจั้นสามจั้น บ่ฮู้มันนะ แล้วแต่สะดวก เปิ้นเรียกว่าเป๋นฉัตร ก็คือเป๋นจ้อง เป๋นตี้มุงตี้บังของพระอินทร์น่ะ ใจ๊สีเขียว เพราะพระอินทร์นี่มีสัญลักษณ์คือสีเขียว สีเขียวเป๋นสีตี้ชุ่มหูเย็นต๋า เป๋นสัญลักษณ์ของพระอินทร์ จะได้ว่าต้องสีเขียว อันนี้มันยาวไป วันหน้าก็ว่ากั๋น แล้วตังลุ่มนี่เป๋นของแม่นางธรณีเจ้าตี้ แม่นางธรณีเจ้าตี้นี่เป๋นสำคัญนะ องค์พระสัมมาสัมพุทธเจ้าของเฮานี่ เอาชนะหมู่พญามารได้ก็เพราะแม่นางธรณีเจ้าตี้ มาเป๋นสักขีพยานหื้อ ถ้าบ่มีแม่นางธรณีเจ้าตี้มารูดมวยผม เอาก๋ายเป๋นน้ำไหลถมทุท่วมถาก ก็คงจะ ป่านนี้ก็คงจะบ่ได้เป๋นพระพุทธเจ้าแหละ เพราะว่าถูกพญามารเอาบริวารมา มาผจญ มาต่อสู้ มาแย่งชิงเอาแต้นแก้ว เดี๋ยวจะยาวไป เดี๋ยวจะทะเลทลายไปตางปู๊นนะเนาะ เอ้า รวมความว่า บรรพบุรุษบุรพาจารย์เปิ้นใจ๊ภูมิปัญญา เอาคติธรรมกำสอนของพระพุทธเจ้าเรื่องของทิศทั้งหก เอามาฝากแมะไว้กับพิธีกรรมต่างๆ ของคนในยุคนั้น มาจ๋นเถิงหมู่เฮาตังหลายในปัจจุบันนี้ ยังอยู่ ถ้าเวลาจะขึ้นหอใหม่เฮือนใหม่ กิ๋นแขกแต่งงานนี่ บางตี้ก็บ่มีอะ ขึ้นหอใหม่เฮือนใหม่ เป๊กตุ๊บวชพระ งานใหญ่งานโตนี่ จะต้องบอกหื้อป้ออาจ๋ารย์ขึ้นเต๊าตังสี่ จ๋ารย์ขอไปขึ้นเต๊าตังสี่หื้อหน่อยเต๊อะ ปู่จ๋ารย์ก็บอกว่า เออ เต๊าตังสี่หน่อยเดียว ฮู้เฮาไปขึ้นได้จาใด ปู่จ๋ารย์ก็ติดตลก ขึ้นบ่ได้ แต่ถ้าหื้อเฮาไปโยงนี่โยงได้ก่ะ ไปโยงไปเจิญนี่ได้ก่ะ แต่หื้อเฮาไปขึ้นเต๊าตังสี่นี่เฮาขึ้นบ่ได้ มันจะโก้น หื้อปู่จ๋ารย์ก็ได้ แต้มแต้เล่นเล่นเว้ย เนาะ ขึ้นเต๊าตังสี่เปิ้นมีกำลู่ มีกำเจิญเต๊าตังสี่มากิ๋นของกิ๋น มาแสดงความโสมนัสจมจื้นยินดีกับเจ้าของงานน่ะ มาจ้วยคุ้มครองปกป้องฮักษา อันตรายสิ่งชั่วร้ายต่างๆ บ่หื้อมารบกวนกับงานของเปิ้น ทิศตะวันออกนี่ก็ขอเจิญเต๊าทตรส เต๊าทตรถะ ควบคุมจ้วยบอกหื้อลูกน้องป้องปาย เต๊าทตรส เต๊าทตรถะนี่ มีบริวารเป๋นพวกคนธรรพ์ พวกตี้ชอบฟ้อนรำขับร้องประโคมดนตรีหยังต่างๆ สนุกสนานเพลิดเพลินนู่น หมู่นี้ แล้วก็แต่ละเต๊า แต่ละเต๊านั่น แต่ละเต๊าก็มีลูกน้องคนละอย่างละอย่างละอย่างกั๋น มีลูกน้อง มีเป๋นพญานาคก็มี เป๋นงูเงี้ยวเขี้ยวกอน เป๋นจักเข็บแมงป่อง เป๋นสัตว์ตี้มีพิษนะ บางเต๊า อย่างเต๊าเวสสุวรรณนี่ อันนี้ก็มีหมู่พวกกุมภัณฑ์ กันทปะ อารวกะ ยักษ์ตังหลายแลนี่ เป๋นลูกน้องป้องปาย หมู่นี้ฮึกเหิม มีจิตใจ๋เหี้ยมโหดโลดชนาการ ถ้าบ่เจิญมา ถ้าบ่บอกบ่กล่าวนี่ บางทีมันมาก่อกวนนะ ก่อกวนในงานน่ะ ปิ้นอู้กั๋นดีๆ มันทำหื้ออู้กำอู้ผิดหูผิดใจ๋ แสดงกิริยาอาก๋านดีแต๊ๆ นี่ก็หาว่า ยั่วกา ยวนกา จะเอาอย่างใด เอ๊ะ น่ะ เยียะหื้อแสดงหื้อผิดหูผิดต๋า อันนี้ก็ต้องเป๋นเรื่องของท้าวเวสสุวรรณนะ รวมมาจ๋นเถิงไฮ่นาป๋าต้าง เบี้ย อะหยังก็ บ่งเพี้ยงต่างๆ ลงกิ๋นไฮ่กิ๋นนาหมู่นี้ อันนี้ก็ท้าวเวสสุวรรณเหล่านั้นน่ะ ป่อยลูกน้องมาอาละวาด ต้องเลี้ยง ต้องดู ต้องปู๋จาหื้อถูกต้อง ทำหื้อถูกพิธีกรรม แล้วเฮาจะได้ความปลอดภัยจากสิ่งเหล่านั้น อันนั้นเป๋นบุคลาธิษฐาน แต่ว่าเปิ้นหื้อเข้าเถิงธรรมาธิษฐานนะ ญาติโยมตังหลาย ป้ออุ๊ยแม่อุ๊ย บอกหื้อละอ่อนเหียเน่อ ป้อมึง อุ๊ยมึง ม่อนของมึง บ่ใจ้งมงายนะ หื้อว่าจานั้น เปิ้นเป๋นข้อเปรียบเทียบ หมายเถิงทิศทั้งหก ก๋านตี้จะปู๋จาทิศทั้งหก ก๋านตี้จะแสดงความเคารพต่อบุคคลรอบตั๋วเฮาเนี่ย ป้อแม่เนี่ย เวลาเฮาจะมีงานเนี่ย เฮาขึ้นเต้าตังสี่ ก็เหมือนกับว่า จะมีงานแล้วเฮาไปเจิญหรือว่าไปบอกบุคคลรอบข้างของเฮาเนี่ย หื้อได้ฮับฮู้ฮับทราบ ผู้ตี้เป๋นป้อเป๋นแม่ หรือว่าทำหน้าตี้เหมือนกับป้อกับแม่เนี่ย เฮาควรจะบอกหื้อเปิ้นอย่างใดเนี่ย บ่ใจ้ว่า ป้อ จะมีงานแล้วนะ ไปเน่อ กิ๋นจิลาบ ก็บ่ใจ้อย่างอั้นเนี่ยเนาะ ต้องบอก มีวิธีบอก อาจจะมีการ์ดเจิญกา บัตรเจิญกา หรือเข้าไปนบน้อม ไหว้สา ปรึกษาหารือ เอ้ ป้อแม่ เดี๋ยวนี้ผมเขาก็แป๋งบ้านหั้นหลังนึ่ง ใค่ทำบุญทำตาน ใค่หื้อมันเป๋นสิริมงคล เนี่ยจะได้ดีหา เนี่ย คือก๋านปู๋จา ก๋านแสดงความเคารพต่อทิศเบื้องหน้า ต่อทิศเบื้องหน้า ในเมื่อทิศเบื้องหน้าเฮาจะปฏิบัติตั๋วหื้อถูกแล้ว ต่อไปทิศเบื้องขวาลอ ทิศเบื้องขวาแถม ทิศเบื้องลุ่มแถม คนใจ๊ ลูกจ้าง อังวาย เฮาจะเยียะอย่างใด จะบอกจะใดหื้อเขา จะเยียะจะใดหื้อเขา จะมอบหน้าตี้ก๋านงาน จะขอร้องขอวานอย่างใดตี้จะหื้อเขามาจ้วยงานจ้วยก๋านของเฮาหื้อสำเร็จลุล่วงไป นี่ก๋านปฏิบัติตั๋วต่อเวลาตี้เฮามีงานต่อทิศตังหก ก็คือ เต้าตังสี่ ขึ้นเต้าตังสี่ เต้าตังสี่ก็เต้าทิศ ก็เต้าตังหกนั่นเอง เพราะฉะนั้นในบรรดาทิศตังหก ตี้ป้อแม่ของเฮา ปู่ย่าตายายของเฮาเปิ้นยังฮักษาไว้อยู่นั้นน่ะ เพื่อจะหื้อเฮาได้ระนึกกึ๊ดเติงหา กึ๊ดเติงหา แล้วก็วางเนื้อวางตั๋วหื้อถูกต้อง วางเนื้อวางตั๋วหื้อถูกต้อง อันนี้เปิ้นฝากมานี่ว่า อันนี้เป๋นกำใส่กำปู๋จาเต้าตังสี่ก้านี่ กำปู๋จาเต้าตังสี่ว่า ตังบนนี่หื้อว่าจิโมโลว่ะ ตังลุ่มนี่หื้อว่าจิมาลาว่ะ ตังขวานี่หื้อว่ากุณา ตังซ้ายนี่หื้อว่ากุณะ กุณา อย่างหมู่เนี่ยนะ นี่เป๋นกำตี้วางข้าวตอกดอกไม้ เวลาเอาสวยเอาหยังไปวางไว้ บนแต้นปู๋จาเต้าตังสี่ มันผสมผสานกั๋นอย่างอี้ ญาติโยมตังหลาย จะได้ว่าต้องเอามาผสมผสานกั๋น เพื่อจะถอดใจ๋ความหื้อฮู้ความจริงว่า นี่เป๋นกำสอนของพระพุทธเจ้า ครูบาอาจ๋ารย์เปิ้นกั๋วว่ากำสอนนี่จะสาบสูญหายไปกับกาลเวลา ก็จึงได้ฝากไว้ ในลักษณะของบุคลาธิษฐาน ก็คือในลักษณะของพิธีกรรม บ่ว่าจะพิธีกรรมใดๆ ทั้งนั้น เป๋นกำสอน บางอย่างเฮาก็ตี๋ความหมายได้ออก บางอย่างก็ภูมิปัญญาก็เฮายังไปบ่ตันเปิ้นเตื้อ ก็เลยตี๋ความหมายบ่ออก ในเมื่อตี๋ความหมายบ่ออก คนรุ่นหลังก็บอกว่างมงาย ไร้สาระ บ่มีประโยชน์ เนี่ย ทั้งๆ ตี้มันมีประโยชน์ มีสาระ แต่ปัญญาเฮาไปบ่เถิง ก็เลยปัดขว้างไปเลย นี่ก็เป๋นตี้ฝากฝังเอาไว้กับบรรดาญาติโยมตังหลาย ได้เอาไปถ่ายทอดหื้อลูกหื้อหลาน หื้อเขาได้เข้าใจ๋ แต่ก่อนตี้จะบอกจะกล่าวหยังต่างๆ นั้นก็ต้องศึกษาผ่อหื้อหน้อยเน่อ ศึกษาผ่อ แล้วก็หื้อมันได้เข้าอกเข้าใจ๋อย่างแท้จริงถ่องแท้ ถ้าบ่เข้าอกบ่เข้าใจ๋เหลือแฮงก็ปุ๊บ เข้าไปหาวัดปุ๊บ พระสงฆ์องค์สังฆเจ้า ลองไปปรึกษาหารือกับเปิ้นผ่อ ตุ๊ลุง ตุ๊ปี้ ตุ๊น้า เต้าตังสี่นี่ เปิ้นเป๋นบุคลาธิษฐาน เปิ้นถอดใจ๋ความออกมาจากทิศทั้งหกนี่ ได้ยินตุ๊ลุงดอยเปิ้นว่าจาอั้นนะ จั้งแต๊ว่าหา เอกอะ แล้วทิศทั้งหกนี่คืออะหยังนี่ ตุ๊ปี้ตุ๊น้าเฮาเปิ้นก็จะบอกหื้อแหละ ครูบาอาจ๋ารย์ ก็ยังว่าเน่อ ก็ต้องเป๋นครูบาอาจ๋ารย์ตี้เหนียวๆ หน้อยก็แล้วกั๋น บางทีพระสงฆ์องค์เณรรุ่นใหม่นี่เปิ้นบ่ได้ท่องนะ อาจจะจ๋ำบ่ได้ แต่ว่าครูบาอาจ๋ารย์รุ่นก่อนนะเปิ้นท่องจ๋ำมา ทิศเบื้องหน้าบิดามารดา ทิศเบื้องขวาครูบาอาจ๋ารย์อย่างเนี้ย เปิ้นจะท่องไปเถิงจบหมดนั่นเนาะ บิดามารดาควรปฏิบัติอย่างไรต่อลูก ลูกควรจะปฏิบัติอย่างไรต่อบิดามารดา มีวิธีก๋านปฏิบัติอย่างไร ติดใจ๋สงสัยข้องใจ๋วันหน้าวันต๋าจะเอามาขยายความ หรือบางทีบางผู้บางท่านก็อาจจะเกยได้ยินพระสงฆ์องค์สังฆเจ้านักจัดรายก๋านของเฮาเปิ้นเอามาอู้แล้ว เกยเอามาอู้แล้ว มันต้องเอามาอู้ละ มันต้องผ่านมาแล้วเนาะ สถานีของเฮานี่ ออกอากาศมาได้จะเป๋น 10 กว่าปี๋เนี่ย มันต้องผ่านมาแล้ว แต่ว่าก็ยังว่านะ เถิงบางทีก็จะผ่านไป แต่เฮาอาจจะบ่ได้ยินก็ได้ หรือเฮาได้ยิน แต่ว่าเฮาอาจจะบ่ได้จด บ่ได้จื่อ บ่ได้จ๋ำเตื้อก็ว่าได้ อ้าว ก็เป๋นว่าเกยได้ยินได้ฟังมาแล้วก็แล้วกั๋นเนาะ อ้าว ฝากฝังเอาไว้ว่า นี่คือก๋านบูรณาการ ก๋านประยุกต์ปรับกำสอนในของคนโบราณ ของนักปราชญ์ ผู้ตี้เปิ้นสอนด้วยวิชาจรณะสัมปันโน และเป๋นกำสอนตี้เป๋นอมตะ บ่มีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลาเหมือนกับกำสอนของคนดิบเฮา คนดิบเฮาเป๋นกำสอนตี้ใจ๊ได้เฉพาะบางเวลา บางคน บางก๋าน แต่กำสอนของพระพุทธเจ้านี่เป๋นอมตะ ใจ๊ได้ตลอด เปิ้นว่าหั้นครั้งเดียวเต้าอั้นน่ะ ใจ๊มาจ๋นเถิงบ่าเดี่ยวนี้ อย่างตี้เปิ้นบอกว่า กุสลาธัมมา อกุสลาธัมมาเนี่ย กุศลธรรม ใผทำบุญทำกุศล คนนั้นจะมีความสุข อกุสลาธัมมา คือธรรมตี้ควรเว้น ธรรมตี้บ่ควรปฏิบัติ ธรรมตี้บ่ควรเยียะ ถ้าใผเยียะต๋ามนั้นจะต้องได้รับความตุ๊กข์ยากลำบาก ทรมาน แสนสาหัส อบายมุข ตางแห่งความเสื่อม ตางแห่งความฉิบหาย หนตางแห่งความล่มจ๋ม ถ้าใผบ่เจื้อว่านี่บ่ใจ้กำสอนของพระพุทธเจ้า บ่จริง ลองไปผ่อ ไปลองผ่อ ลองผ่อกั๋นแล้วกั๋นเนาะ อบายมุข ตางแห่งความเสื่อม ศีล ผู้ตี้มีศีล ศีลทำให้สวย ทานทำให้รวย ภาวนาทำให้ฉลาด อู้มาเถิงนี่แล้ว วันนั้นตุ๊ลุงแก้วมาตวยมานี่ วันนั้นได้ไปแอ่วบ้าน วัดน้ำบ่อซาววา แล้วก็ตังพระสงฆ์สังฆเจ้าเปิ้นก็ขอหื้อปิดท้ายรายก๋าน ก่อนตี้จะปั๋นปอนเป๋นภาษาบาลีก็ปั๋นปอนเป๋นภาษาไทยหื้อหน้อยกำเมือง ก็เลยฝากข้อเตือนจิตสะกิดใจ๋เอาไว้ เมื่อวันตี้ 5 เดือนแล้ว เมื่อวันตี้ 5 ต้นเดือนนี่ ได้ไปร่วมกิจกรรมกับเปิ้น ตี้วัดน้ำบ่อซาววา อำเภอฝาง วัดตี้ตั้งสถานีวิทยุ 100.25 เนี่ย ปี้น้องตางฝางก็คงจะได้ยินได้ฟังอยู่เวลานี้ แล้ววันนั้นเปิ้นมีกิจกรรมหลายอันหลายอย่างเนาะ มีก๋านถวายสังฆทานพระสงฆ์องค์สังฆเจ้าโต ต้านพระครูเจ้าคณะอำเภอเปิ้นใจ๋ดี ต้านพระครูหยังก็ สุจิตา ต้านพระครูสุจิตานุรักษ์อีกอะ อย่างนู้นน่ะ จิตานุรักษ์ แม่น จิตานุรักษ์ แม่นนู้นน่ะ สุมาเหตุนะ ถ้าจ๋ำจื้อเปิ้นผิด เปิ้นเป๋นเจ้าคณะอำเภอก็แล้วกั๋น เปิ้นจัดรายก๋านทุกๆ วันศุกร์อะ ด็อกเตอร์ ด็อกเตอร์ แล้ว โอ้ วันนั้นเปิ้นเอาแคบหมูห่อบ่าเล็กบ่าเล่นน่ะ ตุ๊ลุงแก้ว เปิ้นเอาใส่สังฆทานนั่นน่ะ จิ้นส้มแถม จิ้นส้มแถม แคบหมูแถม ส้มบ่าเขียวหวานแถม เต้าแคบหมูนี่เฮาผ่อบ่ดาย เหมือนควายหาหญ้า ผัดไปมาเลียบถุงอะ ตุ๊ลุง ผ่อบ่ดาย บ่ดาย คบบ่ได้อะ คบบ่ได้ ต้านพระครูเปิ้นว่า คบบ่ได้ก็แจ่น้ำเอาก่าตุ๊ลุงนี่หว่า ต๋ำ ต๋ำเอาก่า ต๋ำจั่ง เอามาก็มาก๋ำผ่อก๋ำแยง ต้านพระครู ต้านพระครูต้านเจ้าคณะอำเภอ ก๋ำไขว้ก๋ำแยง หื้อละอ่อนขอไปใส่โคกให้สองอัน หื้อ บอกหมอก แล้ววันนั้นเปิ้นมีก๋านแจกของขวัญรางวัลกั๋น ก็สองคน ตึงตุ๊ลุงแก้ว ตึงต้านอาจ๋ารย์พระมหาเสาแก้ว วันนั้นไปกั๋นสามรูปสามองค์ พร้อมกั๋นกับชมรมน้อยหนาน กับส่งตั๋วแทนไปสองคน ก็มีหนาน หนานอะหยัง หนานปันเกย หนานชอบม่วน ปากั๋นไป แล้วตุ๊ลุงก็มีตุ๊ลุงแก้ว ตุ๊ลุงแก้วธรรมดา วัดม่อนจอมพอ แล้วก็ตุ๊ลุงดอย ตี้ก่ำลังอู้อยู่นี่ แล้วก็มีต้านอาจ๋ารย์พระมหาเสาแก้ว นั่นเป๋นจัดรายก๋านวันพฤหัส ก็ได้เอาของขวัญสินน้ำใจ๋เล็กๆ น้อยๆ ไปเปาะไปฮอมเปิ้น ของตุ๊ลุงแก้วเป๋นวิทยุทรานซิสเตอร์ ยี่ห้อธานินทร์ แล้วของตุ๊ลุงดอยก็เป๋นวิทยุทรานซิสเตอร์ ธานินทร์เหมือนกั๋น FM ไม่รู้ เอาไปหื้อเปิ้นจกไม้จกเบอร์ แล้วก็ได้ยินได้ฟัง เปิดเครื่องฟัง บ่าเดี่ยวนี้ก็คงจะฟังสถานีวิทยุของเมืองฝางอยู่ คณะสงฆ์อำเภอฝาง กำเดียว ถ้าเปิดรายก๋านแล้ว ลองโทรมาผ่อเน่อ ตี้เปิ้นได้ฮับวิทยุวันนั้นนะ โดยเฉพาะอย่างยิ่งก็สี่เครื่อง สี่เครื่องตี้เอาหื้อไป สี่เครื่องนี่เดี๋ยวต้องโทรมาเน่อ ถ้าบ่โทรมานี่ จะเอาไปเอาคืนเนี่ย ตุ๊ลุง ไปตกกับใผหมู่เนี่ย วันนี้ขยับขยายเผยแผ่แล้วก็เอามาบอกมากล่าวกั๋น เนื้อหาสาระ ก็สมควรแก่เวลาแล้วก็นี่ 40 กว่านาทีแล้วเนี่ย แล้วก็ขออนุโมทนากับตางสถานีวิทยุ 103.50 ดอยหมอกเรดิโอ แล้วก็สถานีวิทยุ 94.50 แม่ขะจานโมเดิร์นเรดิโอ แล้วก็สถานี วันนี้คงจะไปหลายดอยตางวันตางใต้ปู้นเนาะ สถานีวิทยุ อะหยังนั้น อะหยังก็ ตางใต้ปู้นน่ะ ตางใต้ ดอยหล่อปู้นน่ะเน่อ คือ แต่ก่อนนี้มันเป๋น 91 อยู่เนาะ เอาไปฟั่งโทรมาเตื้อ เดี๋ยวนี้บ่ฮับเตื้อ ฟั่งโทรเตื้อ ฟั่งโทรเตื้อ เย็นๆ ไว้ก่อน สัก กาว่าตุ๊ลุงแก้วเตศน์ธรรมจบแล้วจะฮับสาย ต๋อนนี้บ่ฮับเตื้อเน่อ เย็นๆ ไว้ โดยเฉพาะอย่างยิ่งก็ปี้น้องตางอำเภอฝางเนาะ จะใดก็บอกกล่าวกั๋นมาเน่อ ก่อนตี้จะฟังธรรมตี้ตุ๊ลุงแก้วจะเตศน์น้ำเตศน์ธรรมนี่ก็ขออนุโมทนากับศรัทธาญาติโยมตี้ได้ฮ้ายได้ฮอมก้าน้ำก้าไฟมา ก็หลายผู้หลายคนน่ะนะ บริจาคเป๋นก้าน้ำก้าไฟมา เฮาก็บางตี้ก็ได้จด บางตี้ก็บ่ได้จด ตี้จดมานี่ก็มี มันนี่หื้อหมดตุ๊ลุงแก้ว จะหลายซอง ตี้วัดศรีสุทธาวาสตะวาเนี่ย เปิ้นกิ๋นทำบุญตานสลากพัด มีแม่อุ๊ยนางคำอ้าย อันนี้เอาตานไว้ไปหน้าบ้านเด่นศาลา ก้าน้ำก้าไฟ แล้วก็มีแม่ดวงเดือน ปาเขื่อนตะ บ้านหัวเวียงนี่ก็บริจาคก้าน้ำก้าไฟ แล้วก็มีแม่น้อยทะลอมคำ เวียงป่าเป้านี่บริจาคจ้วยก้าน้ำก้าไฟ พร้อมกั๋นนั้นขออนุโมทนากับศรัทธาญาติโยมตี้บริจาคเป๋นเจ้าภาพองค์กฐินคณะสงฆ์ ตี้จะเอาไปทอดถวายวันตี้ 15 วันนั้นสองซอง ตี้ 15 วันนั้นไปตี้อำเภอฝาง วันนั้นก็ได้หลายอยู่ วันพฤหัสนี่ฟังจากท่านอาจ๋ารย์พระมหาเสาแก้วก็แล้วกั๋นเน่อ เพราะว่าบัญชีอยู่ตี้เปิ้น บ่ได้ ตุ๊ลุงบ่ได้เก็บไว้สักกำ บัญชีอยู่ตี้ท่านอาจ๋ารย์พระมหาเสาแก้ว มีใผปะล้ำปะเหลือก็ วันนั้นก็ท่านมหาอ่านหื้อเปิ้นฟังกำเน่อ วันนั้น วันพฤหัสหน้านี่นะ ห้ามแปะนะ ห้ามไปตี้อื่นนะ ท่านอาจ๋ารย์มหา เดี๋ยวมาโยนหื้อกั๋นนะ ยุ่งเน่อ บ่ฮู้เรื่องฮู้ราว อ้าว ได้เวล่ำเวลาเน่อ ญาติโยมตังหลาย ก็ฟังธรรมเมือง วันนี้ไปเน่อครับ บ่ยาวกะ สักเกิ่งชั่วโมงไปหลายก็ต๋ามอัธยาศัย นิมนต์ครับ ก็ขอความสุขสวัสดี จงมีแก่บรรดาคณะศรัทธาญาติโยม อุบาสกอุบาสิกา ผู้เฒ่าผู้แก่ ซึ่งเป๋นพุทธศาสนิกทุกผู้ทุกท่าน ทุกหมู่ทุกเหล่า วันนี้ก็เป๋นแถมวันนึ่ง ก็ตรงกับวันจันทร์ตี้ 7 กันยายน ตุลา ตุลาคม พุทธศักราช 2562 อันเนี้ยมันใค่หนุ่มไปติ๊กๆ กั๋นนะ ย้อนเดือน ก็วันนี้ก็เป๋นเดือน 12 ออก 9 ค่ำแล้ววันนี้ เกี๋ยง เดือนเกี๋ยงออก 9 ค่ำนั่น โอ้ เดือนเกี๋ยงออก 9 ค่ำเนาะ ก็ใก้แล้วนะ ใก้ออกพรรษา แก่ไปแถมพรรษาแล้วนี่ โอ้ ดีละเนาะ คนเฮาถ้ายิ่งแก่ก็เหมือนกับขิงนั่นนะ ขิงบางยี่ห้อก็ยิ่งแก่ยิ่งความเผ็ดบ่มี แต่บางยี่ห้อก็ยิ่งแก่ยิ่งเผ็ดนะ ก็เพราะฉะนั้นก็อย่างตุ๊ลุงแก้วธรรมดานี่ก็ มันก็เหมือนอ้อยอะเนาะ เปรียบเหมือนอ้อย จะไปเปรียบเทียบกับอ้อยป้องเก๊าเปิ้นนี่ มันเป๋นไปบ่ได้อะเนาะ เฮาในฐานะอ้อยป้องป๋าย ก็ไปต๋ามรสชาติของมันนั่นแหละ อ้อยป้องป๋ายเนาะ มันจะจืดจะจ๋างอย่างใดก็อดใจ๋ฟังเอาเต๊อะนะ ก็ขอฝากไว้กับบรรดาญาติโยม ก็ขอขอบคุณคณะศรัทธาตี้เมืองฝางวันนั้นเนาะ ได้ไปปะไปปบกั๋น ก็ได้ไปร่วม ก็เป๋นตี้สนุกสนานนะ ในด้านตางธรรมเนาะ คือคนเฮาก็ ก๋านสนุกสนานในด้านตางธรรมเนี่ย ตางศีลตางธรรมเนี่ย มันบ่มีพิษมีภัย มันมีแต่ความสุขใจ๋เนาะ ปิ๊กบ้านก็นอนหลับฝันดี บ่ฝันฮ้ายนะ แต่ลองไปอยู่ในผับในบาร์ มีความสุขสนุกสนานอย่างอั้น ปิ๊กไปบ้านหวาดผวานะ เกิดนั่นเกิดนี่นะ เอาละ ก็พร่ำพรรณนานักก็เป๋นเรื่องนักไป ต่อไปก็จะเป๋นก๋านเตสน์เตสนาธรรม เรื่องกำพร้าสุรินทะกุมารนั่น เอ้อ วันนี้อู้ผิดอู้ถูกเนาะ ผูกตี้แล้วก็ดำเนินเรื่องมาเถิงต๋อนตี้นางจันตาสามาวดี ก็ได้เกิดลูกออกมาแล้วนะ ในตี้ฤๅษีได้เก็บเอาไปเลี้ยงไว้เนาะ ก็เกิดลูกออกมา ไวเหมือนโกหก ผ่านไป 16 ปี๋ เจ้าสุรินทะกุมาร เดี๋ยวนี้ก็จะขอลาป้อฤๅษี ขอลาแม่ เปื้อไปผจญภัย ไปหาประสบก๋ารณ์ในป่าไม้หิมพานต์เนาะ เพราะบุญสมภารเปิ้นจะได้สร้างอย่างอี้เนาะ กรรมก็มาตวยมาตัน ก็จะหื้อได้ไป ต้องเดินทางออกจากอ้อมอกแม่ อ้อมอกป้อ ป้อบ่มีเนาะ อ้อมอกป้อฤๅษีนะ ป้อฤๅษีก็สั่งลา แม่ก็สั่งลาอย่างใด จะเป๋นจาใดก็ฟังต๋อนต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพธิสัตโต สุรินตัง กุมาโร ปุณณกัมมานุพันโธติ สัทธัง โว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ทำบุญ ศรัทธาหนุนจมจื้น ได้ยกยื่นยอตาน ใจ๋เจยบานจื้นจ้อย นั่งเป๋นถ้อยฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไว้เตสนาไว้เมินมาว่า โส โพธิสัตโต สุรินทะกุมาโร ปุณณกัมมานุพันโธ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าสุรินทะกุมาร สร้างสมภารแต่ก่อน บุญบ่ห่อนจักผัน กรรมมาตันตวยไล่ ก็มีใจ๋ห่วงข้อง ใค่แอ่วต๊องดงนา จึงมีกำจ๋าตอบถ้อย ซึ่งเจ้ายอดซอยราศี ว่าสัตว์ดงลีตังหลาย ยักษ์ผีพรายเผตเฒ่า จักเร็วเต้าฟ้าผ่า หรือร้อนกว่าไฟไป ข้าหลานไท้อาสา ขอไปหายักษ์เผต เถิงอยู่เขตแดนใด จักอยู่ใก้หรือไก๋ ในป่าไม้ดงดาน หิมพานต์ดงนา จักไปหาจ๋นได้ ขอป้อไทยราศีไปดี ปงขาดอนุญาตหลานไปแด่เต๊อะ เมื่อนั้นเจ้าราศีปิจารณาดีแจ้งถี่หื้อแม่นตี้ต๋ามธรรม ว่าจักเป๋นกรรมถ้อยไร้ หรือบาปไหลลาวี หรือบุญมีปางก่อนมาไหลตอนตวยตัน ผายพันจากห้องเข้าสู่ต๊องดงนา ไปหายักขาเพศเฒ่า อันว่าเจ้าราศีมีศีลดีบ่เศร้า จึงได้เข้าเล็งญาณ ก็ฮู้อาก๋านเป่งปอย ว่าเจ้ายอดซอยกุมาร บุญสมปานแต่ไท้หากสร้างไว้แต่ก่อน มาไล่ตอนวางต๋ามบุญ จักนำส่งยู้หื้อได้อยู่ตี้ข้า อายุ 17 ปี๋มาขวบไขว่เตี้ยง จักได้เจยบาน บุญสมปานมากกว้าง จักเป๋นเจ้าจ๊างองอาจ เสวยราชรุ่งเรือง เป๋นเจ้าเมืองปุระธานี เตจะฤทธีปราบดาว ร้อยเอ็ดเต้ากาบสมปาน สังปันนาการของฝากมีมวลมากนานา ต๋าปะสากึ๊ดแล้ว ใจ๋ผ่องแผ้วยินดี จึงได้มีกำจ๋าหื้อเจ้าบุญนาองอาจ ว่าอนุญาตต๋ามมีต๋ามดี ส่วนเจ้าบุญมีหน่อน้อย กั๋นฮู้เลียกั๋นฮู้เรื่องถ้อยราศี หื้อแอ่วดงรีป่าเศร้า จึงปอกเต๊าคืนหลังมาไหว้ยังแม่เจ้า จ๋าตะเล่าเก่าอู้หื้อแม่ฮู้ต๋ามดี ก็มีหั้นแลนา เมื่อนั้นนางสามาวดีจึงได้มีกำจ๋าว่า บุตต๋าเหยลูกแม่ ในป่ามีแต่เสือสิงห์วัวกระทิงจ๊างฮ้าย เตียวต้องพายยามวัน ยักษ์ดงตันเขียวงอก มันจักออกกาบกว้าเอาลูกหล้าแม่ไป ลูกสายใจ๋จงอยู่เป๋นเปื้อนกู้แม่ไท้กั๋น ลูกไก๋จากแม่จักฮ้องไห้แต่คืนวัน ลูกจอมขวัญยอดซอยจุ่งอยู่ถ้อยวาตีกั๋น ลูกหนีเจียรจากลาละพรากแม่ไป จักมีใผอยู่เฝ้า จ้วยแม่นึ่งข้าวสุมไฟ หาลูกไม้หัวมัน ตักน้ำสันน้ำใจ๊ลูก อยู่ไก๋แม่ยินดี หากลูกหนีไปจากแม่นี่หากเหมือนต๋าย จงอยู่สบายลูกแม่ อย่าคิดแต่ผายผัน นางอกตันเอาไม้แล้วร้องไห้เววา ส่วนมหาสัตว์เจ้าเถิงเจ้าหน่อเนาเป๋นแม่ จักห้ามแต่ฉันใด บ่อาจห้ามใจ๋ตนได้ เหตุนางนาฏไท้เตวดาได้เข้ามาดลใจ๋ บ่หื้อเจ้าไปเจื้อฟัง โดยสมปานยังแต่ไท้ อันเจ้าได้บำเพ็งมา จักมียักขาบาปใบ้มาน้อมไหว้ปู๋จา โดยแก้วกล้ากวนเมืองยะสะเหลืองผ่องแผ้ว จื้อว่าแก้วรัตนมณี เป๋นแก้วดีวิเศษ มาจากเขตสวงสวรรค์ก็มีหั้นแลนา เมื่อนั้นนางสามาวดีผู้เป๋นแม่ก็กล่าวแก้ต๋ามดีว่า กั๋นเจ้าบุญมีจักไปสอดป่าไม้ล้อมคา จุ่งมีเตจ๋าเก่งกล้า ปราบปืนฟ้าปัทวี มีฤทธีเรืองลาภได้ แป้ผาบภัยมาร ผุงบุญสมปาน จ้วยก๊ำหื้อล่วงล้ำอนตราย ปูแด่เต๊อะปูนาติวเส กันวันรุ่นละลุ่งอาทิตย์ปุ่งขึ้นฟ้า เจ้านอลาเร็วไว ก็รีบกราบไหว้แม่เจ้าและป้อปิ่นเกล้าราศี ไหว้สามตี้ครบไหว้เจ้านอไท้บุญมี ขอปอนดีบ่เศร้า ส่วนป้อเจ้าราศีก็ปันปอนดีวิเศษ ว่าเจ้าน้อยเนตรจุ่งไปดี อย่าได้มีมารภัย มาต้องไก๋กะยา แม่นจักไปหายักษ์เฒ่า จุ่งเตียงเต้าตี้ข้า สัพพะภัยยาอย่ามาใก้ เจ็บป่วยไข้อย่ามาหา อายุวัณโณสุขังพลัง อายุยั่งยืนเตียงเต้า อย่าปันแก่เฒ่าชราแด่เต๊อะ กันป้อราศีปันปอนแล้ว เจ้านอแก้วบุญมีก็กราบสามตี้ จ้าจ้าก้อยไหว้นาลาภาค เตียวออกจากศาลา เหลียวหลังมาผ่อค้อย น้ำต๋าย้อยหลามไหล ก้อยเตียวไปจ๊ะใจ๋ เข้าป่าไม้ปูดอย ไก๋จ้อยวอยเถื่อนทอง บุบุญต้องดงนา ก็หันดอยผางามอาจ หินผาหยาดดูดี ต้นไม้มีหลายหมู่ ออกดอกอยู่เป๋นทอย ต้นใหญ่น้อยแก๋มกั๋น พ่องเครือหวันหยาดย้อย ดอกเป๋นซอยลงมา ข้างดอยผานั้นไส้ มีโบกใหญ่กาละนี ดอกบัวมีออกจาม ดอกป้านงามสะหลอน ดอกจังกรหลายส่ำ มีพร้อมพร่ำหลายสี ปูป๋ามีหลายหมู่ ลาลาเล่นอยู่ยินดี นกกระทาบมีหัวเขียว มันบินเร็ววะว่อง ต๋ามันส่องกิ๋นป๋า นกกระสาปากแซว นกเก๊าแมวร้องทอง เสียงมีก้องดงรี ก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ทุกค่ำเจ๊าภาวนา ส่วนเจ้าพุทธาหน่อเนา กั๋นลัดป่าเซาดงตัน ลางเตื้อหันเสือหมี งูหงอนหมีปากกว้าง พกกิ๋นจ๊างปายสาน หิมปานป่าไม้ มีสัตว์สอดไส้ต๋ามดง หน่อพุทธองค์เล็งหัน อัศจรรย์หลายหลาก มันมีปากยาววา มีงวงงาดั่งจ๊าง อ้าปากกว้างปุนกั๋ว ถ้าหนังหัวยาวเยือก ใจ๋ความเขือกเววา มันหากมาจอมกั๋น ลางเตื้อหันนกใหญ่ ปีกกว้างใจ๊สามาน หูมันยานนำหนา มีงวงงาส่วงส่วง โลกกล่าวอ้างจื้อมีว่านกหัสดีลิงใหญ่ มันบินไปเป๋นหมู่ พ่องสุมอยู่งาไม้ เจ้าหน่อไท้กุมาร ดันดองดัน อืบตันได้จวบหันหลายแหล่ ต้นไม้แฝ่เฟยเฟยหนา จุมบุปผาดอกซอย ออกดอกย้อยหลายสิ่ง คันทะยิ่งเอาใจ๋ สัตว์น้อยใหญ่ดงตัน กั๋นเขาหันเจ้ามา เขาก็ปากั๋นหนี หื้อเจ้าบุญมีไต่เต้า ลัดป่าเซาเตียวไป นกในไพรหลายหมู่ ร้องกั๋นอยู่เนืองนั้น พ่องผายพันบินสอด พ่องจับยอดปายไม้ พ่องบินไล่จอมกั๋น นกจ๋านั้นจ้างอู้ฟัง หากฮู้กำคน คือนกแลขนแขก เต้าร้องตักเจ้าบุญนา ว่าจักไปหาใผจา จุมพาลาหน่วยไม้ สุกดิบไว้เต็มต้น พ่องก็หล่นลงดิน ปูนดีกิ๋นแต๊เล่า เจ้าหน่อเนาบุญพัน กั๋นว่าหันหน่วยไม้อันมีไกลกองต๋า ก็รีบคว้ามาปันแล้วผายพันไต่เต้า จิ๋นต่างเข้าแลง่าย รีบผันผายสอดดัน ก็มีหั้นแลนา ตี้นี้จักวันตนาจะเล่าเถิงนางหน่อเนาสามาวดี แม่หน่อมุนีหนุ่มเนา นับแต่ลูกเต้าสายต๋าได้อำลาเจียรจาก ลาละพรากนางไป ย้อนกำไล้ตวยมา หุยบากหนาแต่ก่อนมาไล่ตอนวางลา นางโศการ่ำไห้สากราบไหว้อินตาเตวดามวลหมู่ ฮักษาอยู่ดงไพรพร้อมเสียงไขว้ปูดอย ขอผ่อกอยลูกข้าอันพรากนาเดินจรเข้าดงดอนป่าไม้ นางร่ำไห้บ่ขาดน้ำต๋าหยาดปังลงก็มีหั้นแลนา ตัสมิงคะเน ในขณะนั้นไส้ ต๋นเต้าไท้อินตาผ่อลงมาลุ่มใต้ ก็หันนางหน้าไท้บุญพันวิบากตันจ่องก้อง บ่มีจ้องตางใดสุดวิสัยจ้วยได้ เต้าบุญใหญ่อินตาฮู้สัญญาแจ้งสอด หื้อฮู้สุดยอดต๋ามธรรม จึงหื้อวิสุกรรมองอาจจากปราสาทเมืองบน เนรมิตต๋นบ่จ๊าหยาดลงนากุฏิตี้อยู่ราศีผู้เฒ่า แล้วบอกเล่านานา ส่วนเจ้าบุญนาวิสุกรรมก็ฮับกำโอกาสแห่งเต้าราชขุนสวรรค์ จึงผายผันรีบฮาว ลงจากดาวจันทร์ฟ้ากั๋นเถิงโลกลาดีแล้ว ก๋ายเป๋นเสือแผ้วดีหลี กาบนางบุญมีหน้าไท้เข้าป่าไม้ดงตาล ยามเตี้ยงคืนผันมาลอดเอานางสอดไปไว้ตี้ต้นไม้เฟยนา ริมกงกาแม่กว้าง อันเป๋นป่าจ๊างเสือหมีก๋างดงรีป่าไม้ นางหน้าไท้บุญนากั๋นตื่นมาสะดุ้งสติฟุ้งตกใจ๋ นางร้องไห้เววาเรียกร้องหาลูกเต้าว่า ดูราเจ้าลูกแม่โอย หนอ นับแต่เจ้าเจียรจากหนีละพรากแม่ไปเข้าป่าไม้ดงตาล ลูกจอมขวัญแก่นไท้แม่ห้ามไว้บ่ฟัง ลูกแม่ยังเจียรจาก บัดนี้แม่พรากไกลต๋า จักไปหาลูกใดก๋างป่าไม้ดงเขียว ตั๋วคนเดียวกว่าจอย นางลิลำถอยนานา ว่ากำสั่งมาตอบสาย หื้อตกฮ้ายเคืองกา สันใดจาเป๋นดังอี้ ตกตุ๊กข์เสื่องตี้เหลือใจ๋ บ่มีใผเปรียบได้ พาพรากเวียงใจ๋บ่แล้ว พรากลูกแก้วสายต๋า บัดนี้นาลูกเต้า แม่พรากเจ้ามาไก๋ เป๋นตุ๊กข์ใจ๋เอาไหม คนโลกใต้สงสาร บ่ตุ๊กข์ปานดังข้า นางหน่อลาบุญมีกึ๊ดเถิงกำดีแต่ก่อน เจ้นปู่มอนไขก๋าน ว่าคนสงสารโลกใต้ เกิดมาใจ๊เวรกรรม พ่องสุขหนำหลายหลาก พ่องตุ๊กข์ยากเคืองขี ย้อนกรรมมีปางหลัง มาปะปังตอบสาย หื้อได้ร้ายและดี นางบุญมีกึ๊ดเล่าสอนตั๋วเก่าในใจ๋ ว่าจักตัดได้ตัดได้ คือว่าไฟและน้ำ ตัดเสี้ยงซ้ำดังใจ๋ ตัดต้นไม้หินผาแผ่นดินนา ตัดได้ตัดอะไรลูกเต้า และกำเก่าปางหลัง ใผตัดยังบ่ขาด นางน้อยนาฏกล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแหละนา ตานตาในกาละนั้นไส้ ยังมีสะเปาใหญ่ปอก้าแล่นว่ายน้าขึ้นมา ต๋ามโครงก๋านน้ำแม่เปื้อจักแผ่ เดินจรต๋ามนครน้อยใหญ่ กั๋นลัดป่าไม้ดงตัน เขาปากั๋นมวลหมู่ได้ยินเสียงอยู่ฮ้องไห้ก๋างป่าไม้ดงลี หรือเป๋นเสือหมีผีป่า แต่งมาว่าฮ้องไห้ หรือยักษ์ถอยไล่ตั๋วกา กลับเปรตนามาจูใค่กิ๋นตู๋หมู่ข้า หรือเจ้าฟ้าอินทร์พรหมพญายมครุฑนาค อันมาจากแดนไก๋ ตี้มีใจ๋เก่งกล้าใค่ลองใจ๋หมู่ข้าอันจา ปาณิโจ อันว่าหมู่ป้อก๊าหากมีหัวหน้าองอาจจบฉลาดหนานำ เป๋นนายนำกว่าหมู่ อันมีอยู่สะเปา ก็กล่าวว่าดูราเราตังหลาย ควรขงขวายเข้าใก้ยังเสียงฮ้องไห้นั้นดูแด่เต๊อะ เมื่อนั้นหมู่ป้อก๊าแดนไก๋ต่างก็ใส่หัวเรือไปจอดเจือริมฝั่ง ก็หันนางนั่งฮ้องไห้ตี้หล่มไม้เฟยนา จึงเจียรจากล่าวถ้อยว่าดูรานางหน่อน้อยบุญพัน นางเป๋นสันใดจาจึงได้มาฮ้องไห้ตี้ป่าไม้ดงดอน หรือนางเป๋นพยาธรอาจกา หรือนางเป๋นบ้ากาลี หรือนางเป๋นผีเฝ้าป่าเยียะแลแสงนาฮ้องไห้ นางจุ่งไขกล่าวอู้หื้อได้ฮู้ต๋ามมี ส่วนนางบุญมีนาฏไท้ก็จาไขกล่าวถ้อยมีบ่น้อยนานา ว่าดูราป้อก๊าตังหลายเหย ข้านี่หมายเกิดมา เป๋นลูกพญาเจ้าฟ้าปราบแหล่งลาปุระนคร บ่ใจ้พญาธรตั๋วกา บ่ใจ้คนบ้ากาลี บ่ใจ้เป๋นผีเปรตกา ในเมื่อข้าอยู่ปุรีหากทรงคัพภะมีต๊องใหญ่อันหาป้อบ่ได้นั้นนา ตั๋วแห่งข้านี่ไส้บ่ได้ไป สมสู่กับมวลหมู่จายใดและสัตว์น้อยใหญ่มวลมีตังยักษ์ดงลีตั๋วกา อันคัพภะข้าเกิดมา ก็โดยกำปาแต่ก่อนก็บ่ห่อนสูญไป อันพระญาเต้าไท้ต๋นป้อฟังกำส่อเสนา จึงเอาข้ามาใส่แปไหลต๋ามแม่คงคา จึงโศกามาดไหม้เป๋นตุ๊กข์ไร้เหลือใจ๋ นางฮ้องไห้ฝ่ายน้ำต๋า ส่วนป้อก๊านาวาต่างขุนนานางนาฏไท้ต่างฮ้องไห้จุคนคนก็มีหั้นแลนา ตัสมิง ในขณะนั้นไส้ป้อก๊าใหญ่มวลหมู่ก็จวนนางสู่สะเปาแล้ว พวกเขาบ่จ๊า รีบหว่ายหน้าเดินจรยังนครปุระธานี สาววันมีมาจอด จึงไปฮอดอาณาเขตสีมาปุระนคร มีคนเดินจรเป๋นหมู่ บ่ายหน้าสู่คงคา ส่วนป้อก๊านาวาต่างเจียรจากล่าวอู้ พร้อมกั๋นอยู่ยินดี ว่าตี้นี้มีน้ำต้า พวกเฮานามวลหมู่ควรจอดอยู่ยั้งท่า อยู่ตี้หน้าศาลาก่อนแลนา ในกาละนั้นไส้คนน้อยใหญ่ญิงจาย ต่างเล็งหมายยื้อผ่อยังนางหน่อจอมขวัญ ต่างเล็งหันถ้วนหน้า หันนางหน่อลาโสภา จันตะสามาวดี อัศจรรย์มีหลายหลาก เพราะนางพรากเมินปี๋มา วันนี้จึงหันเขาจากั๋นเป๋นหมู่ เสียงดังอยู่มีก้องดังตั๋วต๊องคงคา ว่านางสังมาอยู่นี้มันเมินปี๋ล่วงแล้ว อันนางแก้วธิดาป้อพญาเต้าไท้ เอาไปใส่แปไหลก๋างน้ำใหญ่คงคา เตี้ยงมรณาม้วยม้าง บ่เหลือค้างคืนมา ต่างเจียรจากล่าวอู้ ปอบ่ฮู้เป๋นใผ ต่างจะไขกล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตาตา ในกาละนั้นไส้ คนน้อยใหญ่ญิงจาย ต่างจะหมายกล่าวถ้อย ว่านางยอดซอยบุญนา เป๋นราชธิดาป้อเจ้า ปกห่มเกล้าเจ้าเฮา บ่ควรเบาลอจ้า ไปบอกเจ้าฟ้าราชา หื้อฮู้ขียาเงื่อนเก๊า แล้วคนหนุ่มเฒ่าญิงจาย ต่างขวนขวายไปสู่ ในตี้อยู่ผังกา ไขขียาบอกกล่าว หื้อฮู้ข่าวเป๋นมา ว่าข้าแด่พญาเป๋นเจ้า ต๋นเป๋นเก๊าเจ้าเมือง ยะสะเรืองอาจกล้า อันนางนราธิดาเสด็จมารอดแล้ว ยังเวียงแก้วตานี สามาวดีแก่นไท้ นางหากได้ยั้งจอด ฝั่งน้ำยอดกงกา ตี้ศาลาต๋าน้ำต๋าบ่อย่าจ๋าแลนา ตังสุตั๋วราชะ ในกาละนั้นไส้ ต๋นเต้าไทยพญา ได้ยินเสนามากล่าว ก็ร้อนผะผ่าวในใจ๋ เหตุอะไรลูกแก้ว อันจากไปแล้วเมินนาน จึงจะขานตานเล่าว่าดูรา เสนาเก๊าผู้สลาด อันนางนาฏราชธิดา เป๋นไผจ๊าใจ๋กว้าง ได้แต่งสร้างนำพา หื้อลูกเฮามารอดเวียง ยังเวียงแก้วยอดธานี แล้วเต้าปุรียศอาจ ก็เรียกอามาตย์ต่างต๋า และเสนามวลหมู่ อันมีอยู่โลงกั๋นว่า สูปากั๋นอย่าจ้า มัดไอ้บาปกา กิจจะเสนาเอาเกือตาค้อนฟาด เอามีดปาดเถือไถ หื้อเลือดไหลตกออก หื้อหนังลอกปอกอา แล้วจุ่งฆ่าหื้อต๋าย กูหลงอุบายมันมาก จุกูเอาลูกพรากไปไก๋ เอาไปไหลกงกา อ้ายบาปหนาหยาบจ๊า สูจุ่งฆ่าอย่าไว้แด่เต๊อะ เมื่อนั้นสัปปะฆาตกา อันว่าคนหาญพวกน้อย ใจ๋บ่ถอยอาธรรม ได้ยินกำเจียรจ๋าแห่งเจ้าฟ้าราชา ไขขีญาดังอั้น เขารีบดันมาหายังเรือนเสนาบาปเศร้า แล้วจ๋าเล่ากล่าวถ้อยว่า ไอ้ถอยปารา อ้ายบาปหนามืดเศร้า มึงจุ่งกิ๋นข้าวและปลา แล้วสั่งลาปี้น้องอันมีแห่งห้องเมืองคน แล้วเอาต๋นไปเกิดในก๋ำเนิดอบาย เป๋นตุ๊กข์หลายเดือดไหม้ เหตุมึงจ้างไปสนส่อ หื้อต๋นป้อพญาเอาราชธิดาแก่นไทย ใส่แปไหลกงกา แล้วฆาตกาตังหลายก็มัดหมายเอาไว้ พ่องเอาไม้ยู้ยอก พ่องเอาหอกตั้งหลัง เอาตี๋นตั้งเป๋นสาย พ่องถมน้ำลายใส่หน้า พ่องถอดดาบกาลงฟัน พ่องเอาตี๋นยันไม้ฟาด คอมันขาดปุดหาย เลือดแดงหลายย้อยหยาด ก็เถิงวินาศมรณา แล้วไก๋กาไปเกิดเอาก๋ำเนิดอเวจี เป๋นตุ๊กข์ขีเหลือแหล่ ตุ๊กข์ปกแผ่ถมนา ก็มีหั้นแลนา ตัสมาสาธโว เหตุนั้นไส้คนน้อยใหญ่ญิงจาย จุ่งจ๋ำหมายเมียดไว้ เอาเป๋นไม้ไต้สอนใจ๋กั๋น และผู้ใดประมาทย่อมบ่กาดอบาย กรรมตังหลายแต่ก่อนมันบ่ห่อนหนีไก๋ เตี้ยงจักไปตอบสาย หื้อตกฮ้ายปายหลัง ก็มีดังกิจจะเสนาผู้ปาลาใจ๋บาป บ่สุภาพกองธรรม ป้อยกระตำกรรมก่อไปสนส่อปอเต้า ได้หนองน้าวหล่อใจ๋ เอานางหน้าไทยธิดา ไหลกงกาน้ำใหญ่ บาปกรรมไขว่จ้อง จ่องกอง ลวดตกห้องอบาย เป๋นตุ๊กข์หลายหมาดไหม้ ย้อนต๋นได้กระตำ อันบุญกรรมนั้นไส้ หากว่าใผได้สร้าง บ่อาจอ้างหนีไก๋ กรรมมนต์ไหม้บ่ดี จุ่งเว้นหนีแสนวา อย่าโกธาสัวกา อย่าได้จ๋ากำหยาบ อย่ากระตำบาปหึกหนา พิจารณาก่อนกระตำ สตินำก่อนนา ปัญญากว่าตวยไป กระตำใดก็แล้ว อย่าหื้อขาดแคล้วกองธรรม บุญจักนำส่งยู้ หื้อได้อยู่เจยบาน หมั่นหื้อตานอย่าขาด ศีลสะอาดกองดี ห้าแปดมีรักษา ภาวนาจะใจ๋ เตี้ยงจักได้เจยบาน สุขสำราญมั่งเต้า ปันได้เข้าเนรปาน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ต๋นเต้าไท้พญา ก็เรียกหาอามาตย์เสนาอาจ แควนใจ๊ว่าสูจุ่งเร็วไว อย่าจ๊าห่างจ๊างมาตั๋วดี รถราชมีถ้วนหน้า จักเอานางหน่อลา บุญมีสามาวดีแก่นไทย เอามาไว้เวียงใจ๋ กั๋นพญาไขเมี้ยนแล้ว เสนาแก้วผู้ฉลาด และอามาตย์เตรียมใจ๋ ก็เร็วไวบ่จ๊าห่าง จ๊างมารถราช มายศหยาดเป๋นแถวกั๋นพร้อมแล้ว บ่จ๊าไปกราบเจ้าฟ้าราจา ส่วนพญาสิริมิถิราช กั๋นเสนาอาจมากล่าว ต๋นตานเต้าเร็วไว ไปขี่จ๊างใจ๋ตั๋วดี ส่วนเตวีหน่อเนา งามบ่เศร้าเจียงคาน ก็ขี่จ๊างสานมงคล นำลี่ปนหนุ่มเฒ่า อามาตย์เก๊าเสนา จุมประจาใหญ่น้อย ไหลหลังถอยย้ายใหญ่ ออกเวียงใจ๋บ่จ๊า รีบบ่ายหน้าไปหา ยังศาลาน้ำต๋า ก็มีหั้นแลนา นิติตัง ขิยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุรินทะ ผูกถ้วนสี่ อาจ๋ารย์จี้นำมา ปางเมื่อพญาเต้าไท้ ขี่จ๊างใจ๋ตั๋วกา ไปฮับลูกลาบุญนา เรื่องจักไปสันใดจาใค่ฮู้ ก้อยอดถ้าอยู่ดาฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังแทงปายลูนแด่เต๊อะ ก็บังคมสมเร็จเสด็จ สาธุ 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 ก็จบไปแถมผูกนึ่ง อันนี้เป๋นผูกตี้สี่นะ ก็ สุรินทะผูกตี้สี่ สุรินทะ กำพร้าสุรินทะกุมาร คือตี้กำพร้านี่ก็เพราะบ่มีป้อดอก นางสามาวดีเนี่ย ต๊องโดยบ่มีป้อ เป๋นลูกเตวดานะ จู่ๆ ก็มาขึ้นมานะ ก็เลยได้จื้อว่าเป๋นกำพร้าสุรินทะกุมาร ต๋อนนี้ก็ออกจากอาสรมพระฤๅษีไปเป๋นตี้เรียบร้อย ไปผจญภัยตังนอก ในป่าไม้หิมพานต์ กะว่าจะไปหายักษ์เฒ่าตั๋วนั้นน่ะ ตี้เขาเล่าลือกั๋นว่ามันเก่งนี่นะ เจ้ากุมารก็อยากจะไปทดสอบดูความเก่งกล้าสามารถของตั๋วเองว่าจะสามารถปราบยักษ์ตั๋วนี้ได้ก่อนี่นะ ถ้าปราบยักษ์ตั๋วนี้ได้จะได้แก้วรัตนมณีนะ แก้วตี้ศักดิ์สิทธิ์ตี้สุด นึก แก้วสารพัดนึกอะ นึกอยากได้หยังก็ได้นะ โอ้ ก็ได้สักแก่นเนาะ ปุ้นกะ ต๋อนตี้อันเอาชนะพญายักษ์ได้หยังกะ ต๋อนเอาชนะพญายักษ์ปุ้นก่อน ต๋อนนี้ก็ยังก่ำลังเดินทางไปอยู่ ก็ย้อนมาเถิงแม่ เข้าป่าไม้ดงหนา ป่าคาดงกว้างนี่เนาะ ป่าคาดงใหญ่ เข้าป่าไม้ดงหนา ป่าคาดงใหญ่ไปอยู่ ย้อนมาเถิงแม่ แม่ก็มาตุ๊กอกตุ๊กใจ๋ ไหว้วอนเตวบุตรเตวดา เตพาอารักษ์ ตลอดเถิงพญาอินทร์ พญาพรหม ยมครุฑนาคนะ บ่หื้อไปเนาะ บ่หื้อไป แล้วก็ต๋อนไปแล้วก็มาห่วงหาอาลัย โอ้ เป๋นตุ๊กข์ บ่ได้กิ๋นบ่ได้นอน มัวแต่ร้องร่ำไห้อาลัยหาลูก พญาอินทร์ก็ฮ้อนรนทนบ่ไหว ก็เลยสั่งวิษณุกรรมลงมา ก๋ายเป๋นเสือแผ้ว กาบเอานางไปไว้ตี้ฮิมต้าน้ำ เพราะว่าพญาอินทร์เปิ้นฮู้ว่า อีกสักวันพูกเนี่ยนะ จะมีป้อก๊าสะเปามาก๋ายหั้น ก็เป๋นจะทำหื้อนางนี่ จะได้ปะนาง จะปานางนี่ปิ๊กบ้านปิ๊กเมืองเนาะ กลับไปเถิงบ้านเถิงเมืองก็ กลับไปก็ป้อก๊ามาหันก็ โอ้ นางนี่มานั่งไห้อยู่นี่ เป๋นผีป่า เป๋นทิพยธร เป๋นอะหยังก้า หรือเป๋นยักษ์ มาจุมาล่ายกิ๋นเอาหมู่เฮาเนาะ ก็ไปถามไถ่ดู ก็นางก็บอกต๋ามตรงว่านางเป๋นลูกเต้าพญาแห่งเมืองเนี่ย ก็เลยป้อก๊าเฮือก็ ป้อก๊าเรือก็เจิญขึ้นเฮือ ปิ๊กปอกมาเถิงนคร พระนครเนาะ ทีนี้ข่าวคราวตังหลาย จาวบ้านจาวจองก็ไปยื้อผ่อ โอ้ อันนี้มันนางจันตะสามาวดีนี่ เป๋นลูกเจ้าพญาเนาะ ต่างคนต่างก็เล่าลือกั๋นไป ก็มีคนนำความไปบอกหื้อแก่เสนาอามาตย์ ไปทูลแก่พระเจ้าแผ่นดิน พระราชา พระราชาก็มากึ๊ดใจ๋ได้ไล่ใจ๋ตันก็ โอ้ กูนี่ผิดขนาด เอาลูกไปป่อยลงน้ำ ดีบ่ต๋ายเนาะ ก็เป๋นเพราะว่าไอ้ตั๋วเนี่ย ไอ้เสนาคนเนี่ย เสนาเอกตี้ไว้ใจ๋ตี้สุดน่ะ ก็เลยสั่งหื้อเสนาอามาตย์ ขาด หมู่เพชฌฆาตตังหลาย อ้าว สูเจ้าตังหลายจงไปมัดไอ้ตั๋วเนี่ย เอามีดเถือ เอาเกือทา หื้อมันได้รับความทรมานมากตี้สุด แล้วก็ฆ่าหื้อต๋ายเหียนะ ในฐานะตี้มันจุมันหลอกกู โหดเหี้ยมเนาะ เออ หื้อกูได้เสียลูกเสียเต้าเอง ก็เลยต๋อนนี้ก็หมู่คนใจ๊ตังหลาย หมู่เพชฌฆาต หมู่เพชฌฆาตตังหลายก็ไปเยียบเอาไอ้ตั๋วนี้มา ก็ฆ่า ตัดคอต๋าย ต๋ายก็ไปตกในนรกอเวจี นะ ก็เรื่องก็มาตึกเต้าอี้ หลังจากนั้นก็พญาก็มาฮับเอานางคืนเข้าไปสู่ในนคร ก่ำลังเดินทางมาอยู่ ยังบ่เถิงเตื้อ ก่ำลังจะเข้าป่ามา ก่ำลังจะเข้ามาเถิงต้าน้ำ อ๋อ ก่ำลังขึ้นจ้างอยู่ตะกี้เนาะ เสด็จออกมาละ ออกจากนอกเมือง วันจันทร์หน้านี่จะเถิงแล้วเนาะ จันทร์หน้านี่เถิงละ เออ เออ ก็เป๋นธรรมข่าวเนาะ เป๋นธรรมข่าว ธรรมข่าว ธรรมเรื่อง ต๋อนหลังเปิ้น ตุ๊ลุง อันนี้ก็เป๋นกุศโลบายอันนึ่ง ครับ ของครูบาอาจ๋ารย์ อย่างตี้ว่าตะกี้นะ ครับ อันนี้เป๋นกุศโลบายตี้ใก้ความจริงมาหน่อย อันตี้ว่าแต่เจ้าตี้เจ้าตังสี่นั่นก็เป๋นกุศโลบายตี้ใค่ใก้เปลือกไปเนาะ ครับ อันนี้ก็ใก้แก่นเข้ามาแถมหน่อยก็คือ ก็ เล่าเรื่อง มันเป๋น คือทำหื้อ คือในธรรมเนี่ย เปิ้น มันอย่างอี้ตุ๊ลุง เปิ้นมองว่าภูมิปัญญาของคน ของบรรพบุรุษของเฮาเนี่ย เปิ้นก็เหมือนกับตี้พระพุทธองค์ได้ตรัสรู้ใหม่ๆ นั่นน่ะ ครับ แยกบุคคลออกเป๋นสี่ประเภท เป๋นสี่ประเภท เออ บางประเภทนี่ อู้ธรรมะหื้อฮู้เรื่องเลย ครับ เออ เหมือนดอกบัว เหมือนดอกบัว บัวสี่เหล่า บางประเภทนี่ อู้ธรรมะหื้อฟังแล้วต้องอธิบายหื้อหน่อย อธิบายหื้อหน่อย เออ กว่าจะเข้าใจ๋ กว่าจะเข้าใจ๋ อย่างพระอัสสชิกับอุปติสสะปริพาชกน่ะ ครับ พระสารีบุตรหรือว่าอุปติสสะเนี่ยบอกว่า ขอต้านแสดงธรรมหื้อผมฟังหน่อยเต๊อะ ไอ้น่ะเนาะ ครับ อันนี้พระอัสสชิบอกว่า โอ้ อาตมาบวชใหม่ อู้บ่ได้นักเนี่ยเนาะ ครับ บอกว่า เอา บวชใหม่บวชเก่าบ่เป๋นหยัง ขอบอกหน้อยเดียวก็ปอละ หน้อยเดียวปอ เออ ขอฮู้หัวปอ ไอ้น่ะ ขอฮู้หัว ขอฮู้กับหัวข้อก็ปอละ หัวข้อปอละ พระอัสสชิก็บอกว่า โอ้ ถ้าจะอั้นก็ฟังเน่อ ครูบาอาจ๋ารย์ของเฮาบอกว่าอย่างอี้ สิ่งทั้งหลายเกิดแต่เหตุ เกิดแต่เหตุ ถ้าจะดับก็หื้อดับเหตุนั้น เต้าอี้แล้ว พระอุปติสสะหรือว่าพระสารีบุตร สำเร็จเนาะ ได้ดวงต๋าหันธรรม ได้ดวงต๋าหันธรรม ก็สิ่งทั้งหลายเกิดจากเหตุเนาะ ในเมื่อถ้าบ่มีเหตุ ผลมันก็ตึงบ่มีเนาะ อันนั้นเป๋นหัวข้อธรรมตี้พระอัสสชิสั้นๆ บอกหื้ออุปติสสะ แต่อุปติสสะเข้าใจ๋เลิกกว้างนะ เข้าใจ๋นักไปกว่านั้น เข้าใจ๋นักไปกว่านั้น สามารถตี้จะอธิบายได้นักกว่านั้นเนี่ย อันนี้ก็เป๋นภูมิปัญญาของแต่ละคน ก็อย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นสำเร็จเนี่ย ก็แค่อริยสัจสี่เนาะ ทุกข์ สมุทัย นิโรธ มรรค ก็สี่อย่างนี่ แต่อันน่ะตี้เปิ้นสามารถกระจ่างออกไป แป๋มาเป๋น ไปสะปะสะเปด แป๋มาเป๋นหัวข้อธรรมได้เป๋น 84,000 พระธรรมขันธ์เนาะ นั่นก็ตวยหาปัญญาของแต่ละคนไง ครับ อย่างในธรรมเมืองเนี่ยก็ตวยหาปัญญาของคนระดับนี้ ครับ ตวยหาปัญญาของพญาเนาะ ตวยหา เป๋นจะได้ว่าพญาต้องไปตกหลุบตกลมตกจ๋มกับไอ้อำมาตย์คนนี้เนาะ ก็เพราะว่าคนเฮาเนี่ยมันบางทีความมืดเนาะ ความมืดบอด ความมืดบอด ความโมโห ความโมโห นั่นเป๋นข้อ มันเป๋นข้อเปรียบเทียบตี้เปิ้นเอามาไว้ในธรรม คือบ่ได้ใจ๊ความพินิจพิจารณา ก็ลูกสาวเลี้ยงอยู่ตึงวันตึงวันน่ะเนาะ อันเนี้ย ยุงบ่หื้อไต่ ไรบ่หื้อตอมเนาะ มันต้องขึ้นมาเนี่ย มันต้องมีเหตุละ บ่สืบสาว เนี่ย คือภูมิปัญญาตี้เปิ้นบอกว่า คนระดับนี้ควรจะสอนอย่างอี้ เออ ฮัลโหล คนระดับนี้ควรจะยกนิทาน ครับ ยกนิทาน อย่าเอาธรรมเมืองมาเล่า ครับ อันนี้ก็เป๋นนิทาน เนาะ ก็มันอย่างน้อยมันก็ต้องสืบสาวราวเรื่องก่อนเนาะ ว่าไปต้องกับใผ ใผเป๋นนี่ บอกมาตรงๆ อย่างอั้นอย่างอี้เนาะ เออ หื้อได้กึ๊ด เออ หื้อได้กึ๊ดอะ หื้อได้กึ๊ด อันนี้มันบ่ แสดงว่า ถ้าคนฟังธรรม ฟังธรรมเมืองนี่ มาเถิงตั๊ดนี้แล้วก็ต้องได้ใจ๊กำกึ๊ดอะ ต้องใจ๊กำกึ๊ด จะแต๊ก็บ่แต๊ก็ แต๊ก็บ่แต๊ เกิด คนเฮามันจะเป๋นไปได้อย่างใดเนาะ เออ เออ นั่นน่ะ นั่นน่ะ แต่ก็เป๋นเพราะกรรมนี่ ก็อ้าง เออ วันนั้นได้ติดหนี้ปี้น้องจาวฝางเอาไว้ คือวันนั้นได้เล่าไว้ บอกว่า ตอนต่อไปไปฟังวันจันทร์ นะครับ ครับ เออ แล้วบ่ได้ว่าสักกำนี่ เอาว่าหื้อหน้อยเน่อ ครับ เออ วันนั้นได้อ้างได้เอ่ยเถิงว่าคนเฮานี่มีความปรารถนาอยู่สามประก๋านเนาะ ครับ ความปรารถนาของคนเฮามีอยู่สามประก๋าน ประก๋านตี้นึ่ง ปรารถนาว่าขอหื้อทรัพย์สมบัติจงบังเกิดมีแก่เฮา ขอหื้อเฮาเป๋นคนมั่งคนมี คนร่ำคนรวย อี้เนาะ ครับ ใค่ได้ แล้วก็เฮาใค่ คนเฮามีความปรารถนาขอหื้อใค่มี ใค่มี เออ ใค่มี ใค่มีสุขภาพร่างกายแข็งแรงสมบูรณ์ ใค่หื้อป๊นจากโรคภัยไข้เจ็บ อี้เนาะ ครับ นี่ใค่มี ใค่มีข้าวมีของ มีรถมีลา มี เออ นั่นใค่ได้ มีรถมี เออ นั่นใค่ได้ เออ ใค่ได้ ใค่ได้ ใค่มีก็คือใค่มีสุขภาพ ใค่มีสุขภาพ ความสุขตี้ดี ความสุข สุขกายสุขใจ๋ สุขภาพดีว่าอั้นเน่อนะ ลูกเต้าเหล่าหลานว่านอนสอนง่าย แล้วก็ใค่เป๋น คนเฮานี่ ครับ ใค่เป๋น ใค่เป๋นคนมีผญาปั๋ญญา ใค่เป๋นคนเก่ง ใค่เป๋นคนฉลาด ใค่เป๋นคนมีความอบอุ่นอะเนาะ ใค่เป๋นคนตี้สงบเยือกเย็น มีความเฉลียวฉลาด ความเฉลียวฉลาด เป๋นผู้นำ อาจฮู้ตันคน ฮู้ตันคน ฮู้ตันเล่ห์ตันเหลี่ยม อู้หยังคนเจื้อ อู้หยังคนเจื้อ แล้วก็กำอู้ตี้ออกมานั้น หื้อมันเป๋นประโยชน์กับคนอื่นๆ เนี่ยเนาะ ครับ อันนี้ก็คือความปรารถนาของเฮาตี้เฮาว่าไว้วันนั้นเนาะ ครับ แล้วเฮาก็บอกว่า ความปรารถนาจะสมดังกำกึ๊ดของเฮาได้หรือไม่ ก็ด้วยเหตุ ต้องมีเหตุ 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 เหตุสามประก๋านเหมือนกั๋น ถ้าใค่ได้ ใค่หื้อความปรารถนาใค่ได้ หื้อสมดังใจ๋ใค่ได้ ใค่ได้เข้าของเงินทอง ใค่ได้สิ่งตี้ต้องก๋าน รถรางบ้านจ้อง สมบัติพัสถานนี่น่ะเนาะ ครับ สาเหตุตี้จะหื้อได้ก็ต้องเมื่อเฮาเป๋นคนหื้อ คนหื้อก่อน ต้องเป๋นคนหื้อก่อน หื้อตาน ต้องเกยหื้อ หื้อตาน ต้องเกยหื้อตาน เกยแบ่งปั๋น เกยเอื้อเฟื้อเผื่อแผ่ ต้องมีเมตต๋า มีความฮัก ความเอ็นดูสงสารคน ครับ เฮาถึงจะได้สิ่งตี้เฮาต้องก๋าน เอาเดี๋ยวสั้นๆ เนาะ ครับ แล้วใค่มีสุขภาพร่างก๋ายแข็งแรงสมบูรณ์ เปิ้นบอกว่าหื้อหมั่นฮักษาศีล ฮักษาศีลก็คือฮักษากายกรรม บ่ไปบุบไปตี๋ บ่ไปเข่นฆ่าข้ามขาราวี บ่ฆ่าสัตว์ตัดชีวิต บ่ฆ่าสัตว์ตัดชีวิต บ่ไปเบียดเบียนสัตว์ตั๋วเล็กตั๋วน้อยตั๋วใหญ่ หื้อได้ฮับความบอบช้ำ เดือดร้อน ได้ความเจ็บ ก็ทำหื้อเฮาสุขภาพร่างก๋ายสมบูรณ์แข็งแรง ครับ ตี้เฮาเป๋นโรคเป๋นภัยอยู่ตึงมื้อตึงวันนี่ เพราะเฮาเกยเบียดเบียนสัตว์อื่นคนอื่นมาก่อน เกยเบียดเบียนสัตว์อื่นมา เฮาถึงได้เป๋นโรคภัยไข้เจ็บ บางคนบอกว่า ไปแน่หยังตุ๊ลุง มันจะเหลือยาไปไหนอี้นะ มันจะเหลือโฮงยาไปไหน ก็บางคนก็ไปสักกี่โฮงยาแล้วก็บ่หันหายนี่ บางคนก็เป๋นยา บางคนเป๋นยาบ่หาย ยาบ่หายอะ คนอื่นเปิ้นเป๋นยาหาย ยาโรคอย่างเดียวกั๋นน่ะ คนอื่นเปิ้นหาย เฮาบ่หาย เอาไปเอามาสงเคราะห์เดาะน้ำ หายเหียจ้อยอะ เอาตี้เจ้าประเทศทำหายบากหื้อฟัง หายอะ นั่นน่ะ ถ้า โอ้ เอาสตางค์ไปเสี่ยงกับโฮงยาจัดนักบ่หายอะ ฟังธรรมหายบาก ใจ๋มันสำนึกผิดโล เอา กูไทยได้ทำอย่างอั้น ใจ๋สำนึกผิดแล้วก็ สำนึกผิดแล้ว ขอขมาลาโต้ษต่อเจ้ากรรมนายเวรหยังหมู่นั้นน่ะเนาะ ตี้เปิ้น ตี้เฮาได้ล่วงเกินไป ด้วยความบ่ฮู้เต้าเถิงก๋าน นั่นน่ะ อันเนี้ย ความใค่มี ความใค่ได้ ใค่มีเนาะ ใค่มี ใค่มีของเฮาก็จะสมปรารถนา เฮาก็จะมีได้ แต่ต้องฮักษาศีลนะ ฮักษาด้วยใจ๋แต๊ๆ นะ บ่ใจ้ว่าฮักษาศีลเอาหน้า ภาวนาเอาจื้อนะ ครับ ต่อไปก็คือ ใค่เป๋น เนาะ ใค่เป๋น ใค่มี ใค่ได้ ใค่มี ใค่เป๋น ถ้าใค่เป๋นอย่างตี้ใจ๋ต้องก๋าน ใค่เป๋นหยัง ใค่เป๋นนักปราชญ์ ใค่เป๋นราชบัณฑิต ใค่เป๋นคนฮู้คนฉลาด ใค่เป๋นคนมีปัญญา เปิ้นบอกว่า เจ้าใหญ่นายโต ต้องสร้างเหตุ อันนั้นก็คือต้องหมั่นไหว้พระสวดมนต์ หมั่นเจริญเมตตาภาวนา หมั่นฟังเทศน์ฟังธรรม ตางสถานีวิทยุนี่ ครับ ฟังตึงวัน ฟังตวยพ่อง หลับตวยพ่อง แต่ถ้าใค่เป๋นเก๊าจะไปเป๋นเน่อ จะไปเป๋นเก๊านี่บ่เอา ใค่เป๋นเก๊าจะไปเป๋นสักเม็ด ตุ๊ลุงแก้วนี่จะเป๋น เกยเป๋นเก๊ามาแล้ว บางคนลู่กั๋นเป๋นเก๊าลู่ เดี๋ยวนี้ก็เป๋นอยู่กะ เดี๋ยวนี้เป๋นอยู่ บางคนก็ลู่กั๋นเป๋นเก๊าลู่ ลู่กั๋นเป๋นเก๊า ใค่เป๋นเก๊า ใค่เป๋นเจ้า ใค่เป๋นนาย ใค่เป๋นเก๊า ใค่เป๋นเจ้าเป๋นนาย นั่นแหละ ปวดเนี่ยเนาะ เป๋นเก๊าเนี่ย เป๋นเก๊า ใผใค่ นะ ตุ๊ลุงแก้วฝากไว้ ใค่ไป จะไปใค่เป๋นเก๊า ใค่ไป จะไปใค่เป๋นเก๊าเนี่ย ก็เป๋นธรรมดา ธรรมดานี่ เป๋นคนธรรมดา แต่มีความฮู้ ใค่มีความฮู้ ใค่มีความฉลาดหลักแหลม ฮู้ตันคนตันเหลี่ยมตันเล่ห์ตันกลอุบายตี้เขาจะมาจุมาหลอกมาต้มมาตุ๋น สิ่งตี้ ต้องหมั่นภาวนา ต้องหมั่นไหว้พระสวดมนต์ สิ่งตี้บ่น่าเสียก็เสียนะ นั่นกะ โอ้ เปิ้นเตือนมาหลายครั้งแล้ว ห้วยลุงแก้ว รับโทรศัพท์ได้แล้ว เวลาเหลือน้อย เออ เหลือเวลา 20 นาที เอ้า รับสาย เจริญพร ไหว้สา เออ พรเจ้า เจริญพร แม่อุ้ย แม่อุ้ยรัตดาก่อ ฮะ แม่อุ้ยรัตดาก่อ แม่อุ้ยแก้ว อันนี้ตุ๊ลุงดอยแหละ แม่นแล้ว เจ้า แม่เรือนแสนต่อเจ้า โอ้ แม่อุ้ยเรือนแสนต่อ เจ้า ชัดเจนเนาะ ไหว้สาตุ๊ลุงแก้วตวยเน่อ เจริญปอนแม่ วันตี้ สุขสบายเน่อ วันตี้ 19 ได้ไปก่อ แม่ไปบ่ไหวเจ้า ไปบ่ไหวเนาะ เอาใจ๋ไปเนาะ เจ้า ส่งใจ๋ไปเอา อนุโมทนา หลับดีฝันดีเน่อ เจ้า ขอกำลังใจ๋นะเจ้า ทุกอย่าง ขอบคุณ หลายๆ สาธุ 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 อนุโมทนา อ้าว สายต่อไป 6209 ไหว้สาเจ้าตุ๊ลุง เจริญพร อรพันธ์บ้านหนองลมเจ้า แม่อรพันธ์บ้านหนองลม รับสายอยู่ ชัดเจนดี ฝนตกก่อ ฝนบ่ตกเจ้า ฟังธรรมเป๋นใดพ่องคืนนี้ ก็ใค่หลับอ่ะ แล้วมีปัญหาถามก่อ เออ ฟังก็เจ้าลุงแก้วแล้วก็ใค่หลับ ใค่หลับก็หลับ หลับ หลับตวย ตื่นตวย บ่ได้ต้องฟังก็ได้ อดเอา อดเอา ใหญ่อะเนาะ เจ้า มันฮู้ดีจ้ะ ฮู้ เออ นั่นน่ะ เจ้า ฮู้เรื่องเต้าตังสี่ก่อ ฮู้นักเนาะ เต้าตังสี่ เต้าตังสี่ก็เข้าใจ๋แล้วเนาะ ว่าตังเพศมันก็ตึงแยกกั๋นตุ๊ลุง เออ นั่นก่ะ เปิ้นกั๋วธรรมะมันสูญหายแล้ว บ่ต้องฮักษาไว้ มันแยกกั๋นเนาะ บ้านเพศก็แยก เออ เปิ้นกั๋ว ถ้าจะไปเฮียนใหม่ก็ต้องขึ้นเต้าตังสี่ อนุโมทนาเน่อ แม่อรพันธ์ แม่อรพันธ์ เจ้า ไหว้สา เจ้า สาธุ หลับดีฝันดี เจ้า พร อ้าว สายต่อไป เจ้า ไหว้สาเจ้า เจ้า สายใหม่ก้านี่ ฮะ จากเจียงเมืองฝางเจ้า จากเมืองฝาง แม่หยัง เมืองฝาง แม่อินทนิล สิทธิเจ้า แม่อินทนิล สิทธิ เจ้า วันนั้น โอ้ ได้ของขวัญจากตุ๊ลุงดอยเนี่ย ก็เอา เนี่ย เอาวิทยุมาเนี่ย เอา โอ้ ดีอกดีใจ๋ โปดโธ่ โปดโธ่ ฟังแน่นฟังดีเนาะ เจ้า เออ ยังหันสี่เครื่องเน่อ ตี้บ่ได้โทรมาเตื้อนะ เจ้า เออ อันนี้ได้คนแรกตี้อัน ท่านอาจ๋ารย์ ท่านอัน นั่นน่ะกะ อ๋อ ตี้อาจ๋ารย์มาโยงหื้อน่ะ อันท่านพระครูปากตังเจริญเปิ้นเอาหื้อตอบคำถาม อ๋อ เฮาฟังอยู่เนี่ยกะ วันนี้ไปงานขาวดำญาติเสีย แต่ว่าวันศีลก็เฮาก็ได้ไปฟังธรรม เปิ้นเป๋นเจ้าภาพธรรมตวยอะ เออ นี่ แล้วก็พอดีญาติก็เสียอยู่ที่บ้าน เออ อันนี้ก็โทรไปว่าเปิ้น พระเปิ้นเตสน์สวดอภิธรรมสวดอะหยังเสร็จแล้วก็ฟังมาบ้านเนี่ย มาฟัง ได้ยินพอดีเปิ้นก่ำลังจะเตสน์ธรรม อันเจ้ากุมารนี่บอก โอ้ เป๋นน่าเอ็นดูแต่ ก็จะไปเนี่ยไก๋แม่กั๋นโดนจับเลย ฟังติดต๋ามต่อไปเน่อ เจ้า อนุโมทนา เจ้า เออ สาธุ สาธุ สุขภาพแข็งแรงนะเจ้า ขอบคุณนักๆ เจ้า เจ้า จะพยายาม เอาสายต่อไป ไหว้สาเจ้าตุ๊ลุงดอย แม่ปานีต้นเพิ่งเวียงหนองล่องเน่อ อัลลอฮ์ วันนี้แม่ปานี บ่ใค่ดังเต้าใดแม่ปานี มันเป๊กไม่ใส่เลข มันมาเข้า มันเซ็งไปอะเนี่ย แก เออ มันปะแลดไปทางอื่นเนี่ยเนาะ เจ้า เออ ตุ๊ลุงแก้วได้ทำเรื่องนี้ว่าดี นอนฟังไม่เจ้าน่ะ หลับก่ะ หลับตวยก่ะ บ่หลับ เออ ตุ๊ลุงดอยแต่อันว่าตี้ต๋าตังสี่มันก็เยียะอย่างเดียวกั๋นหมดละตุ๊ลุงดอย บ่เยียะอย่างเดียวกั๋น เพราะว่าคนเมืองเฮาเปิ้นฮักษาจารีตไว้ เจ้า เปิ้นเอาธรรมะไปฝากไว้กับพิธีกรรม เออ ใจ้ก่ะ บ้านนี้เขาก็ทำอย่างนั้นแหละกั๋นตี้ตุ๊ลุงดอยบอกกั๋นน่ะ เออ นั่นน่ะ เปิ้นเยียะกั๋นหมดอะ แล้วอัน เจ้า ปู่จ๋ารย์ไปขึ้นเต้าตังสี่ก่ะ ปู่จ๋ารย์ขึ้นก่ะเจ้า เออ ไปขึ้นได้จะใด เอาใผไปขึ้นเอาหลัง เอาก็ขอเปิ้นเป๋นน้อยเป๋นหนานนั่นอะ เออ อาจ๋ารย์เปิ้นเจิญ เปิ้นไปเจิญได้ก็ เปิ้นบ่ได้ขึ้นก็ เออ เปิ้นไปเจิญ ขึ้นบ่ได้ อนุโมทนา เออ เออ วันอัน แม่บ้านนี่ก็ว่าจะโทรไปหาตุ๊อัน เดี๋ยวก็ลุงหนานชาวม่วงเขาเปิ้นจัดรายก๋านว่าตึงวันนี้น่ะ เออ ก็ยังบ่โทร เพราะมันบ่มีตี้ออกรายก๋านเนาะ โทรกั๋นโทรศัพท์กั๋นเนาะ เออ เปิ้นยั้งแหกำเดียว เออ เปิ้นบ่ออกแล้ว แถวนี้นั่นน่ะ 91 นั่นน่ะ แหมสักวางก่อน เปิ้นก่ำลังปรับปรุงอยู่ ปรับปรุงฐานีอยู่ เดี๋ยวนี้แม่ปานีฟังตี้ 98 ไปเด้อ ฟัง 98 อ่ะ อ๋อ เดี๋ยวนี้ฐานีใหม่ของพระอาจ๋ารย์บรรยงก่ำลังทำนี่เด้อ เออ เออ แหมสักวางก็ได้ฟังละ เจ้า ต๋อนนี้มันบ่เข้าตี้เข้าตางเตื้อ เจ้า 98 อนุโมทนา 98 นี่ เจ้า คลื่นใหม่เนาะ สาธุ สาธุ เอ้า ว่าไง เจ้า เจริญพร สายใหม่มาแล้ว ตี้ไหนเอ่ย อันนี้วิทยุอันตี้สองเน้อ เออ กันนะสาวได้ของตุ๊ลุงดอย อ๋อ ใผได้เหรอนั่น อ๋อ เขาเจ้า หลังกันแม่สาวจันสม อ้าว แม่จันสมเอ้ เจ้า หลังกันแม่สาว อำเภอแม่อาย อำเภอแม่อาย ตกแม่อายปุ้นเนาะ เจ้า เออ ตกแม่อาย ของตุ๊ลุงแก้วนี่ตกแม่บ่ฮู้เน้อ เออ อนุโมทนาเน้อ เออ มันฟังมันโทรมาเน้อ อ๋อ ฟังงวดฟังงาน ฟังตึงงวดเจ๊ามาแลงงวดต๋อนบ่ายเนี่ย เออ นั่นน่ะ นั่นน่ะ ของตุ๊ลุง อนุโมทนา ขอบคุณหลายๆ เน้อ เดี๋ยวจะฟังของตุ๊ลุงแก้วตกตี้ใผ เจ้า ฟังของตุ๊ลุงแก้วตลอดเน้อ เออ สาธุ สาธุ อ้าว สายต่อไปของตุ๊ลุงแก้วโทรเข้ามา ใผได้ ไหว้สาเจ้า ตุ๊ลุงสองต๋นสององค์เน้อ มาจากบ้านโฮ่ง ยังบ่ได้โทรเจ้า บ้านโฮ่ง แม่สาย เจ้า แม่สายทอง เจ้า เกียมตั๋ว เกียมตั๋วจะออกเดินทางแล้วเน้อ วันตี้ 19 เจ้า ชัดเจนดีเนาะ สถานีใหม่ ชัดเจนดีเจ้า ฟัง 98 กะ ชัดเจนดีเจ้า แม่ปานีเปิ้นว่า เปิ้นหันสมวนกับเปิ้นจะพากั๋นสักวางกั๋นเนาะ เออ เปิ้นพากั๋นสักวางกั๋น ต้องง่อมเหมือนกั๋นนะ เออ กั๋น เจ้า ก๋ำลังใจ๋เน้อ ฟังอยู่ตลอด อนุโมทนา ขอบคุณหลายๆ เน้อ เจ้า สาธุ สาธุ หลับดีฝันดี หลับดีฝันดีเน้อ สายต่อไปเข้ามาเลย 5192 เจริญพร เฮ้อ บ่ นี่ใผนี่เข้ามานี่ เจริญพร ไหว้สาครับ ตุ๊ลุงดอย ตุ๊ลุงแก้ว อ๋อ ไหว้สา เจริญพร คุณโยมหลังดอย ครับ โยมโควิดดอยหลังถ้ำ โควิดหลังดอย ดอยหลังถ้ำ หลังถ้ำ แต่ที่อันผู้คุมเครื่องอันของพระอาจารย์บรรยง วัดป่าแตงเจริญ เปิ้นโทรมา ผมบอกว่า เฮ้ย ตุ๊ลุงดอยบอกเบอร์ย้ำหื้อกับมัน คนเฒ่าคนแก่ประจำ เปิ้นบ่ฮู้จักเบอร์ อ๋อ ครับ แม่น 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 ครับ เออ เพราะว่าเปิ้นก็เลยโทรมาหาผมเนาะ ขอ เออ ผมบอกหื้อตุ๊ลุงกำ เฮว่าหื้อย้ำเบอร์หื้ออัน พอออกไปออกสถานการณ์ มันก็เปิ้นโทรมาหา เปิ้นบ่ฮู้จัก เออ เออ ว่าอย่างใด เลยเหลือกับหมู่เก่าอะเนาะ ครับ เออ อ้าว ขอบคุณหลายๆ เน้อ คุณโยมเน้อ ครับ 093 272 2499 นะ ครับ คุณโยม ครับ คุณโยมโกวิท อนุโมทนาเน้อ ครับ สาธุ สาธุ อ้าว 093 272 2499 อันนี้เบอร์ตุ๊ลุงแก้ว ตุ๊ลุงดอย ตี้จัดรายก๋านอยู่ทุกๆ คืนวันจันทร์เนาะ เออ 093 272 2499 ว่าไง วิทยุยังแหมสองเครื่อง แหมสามเครื่อง แหมสามเครื่อง ยังแหมสามเครื่องเน้อ เข้ามาเลย เครื่องตี้สามเป๋นของใผเอ่ย ไหว้สาตุ๊ลุง เจริญพร ใผเอ่ย ไหว้สาเจ้า เจริญพร ใผ แม่พะเยาเจ้า โอ้ แม่พะเยา อ๋อ แม่ป่าส้มก้านี่ เจ้า เออ สองลูกสององค์เน่อ โอ้ สาธุ สาธุ จะได้เลย วิทยุด้วยหมู่แต๊เนาะ นั่นกะว่าหน้า ไปกับเปิ้นลูก ได้ไปออกกั๋น บ้านใจ๋แก่เจ้า ก่ำลังได้ไปสักเตื้อกะ เดี๋ยวจะจวนเจ้าหมู่ผ่อก่อน แหมน้อยก่อนเจ้า เออ แหมน้อยก่อน จะจวนเจ้าหมู่ไปเอา ไปเมืองพาน ก็นั่นมันเป๋นเมืองพานอยู่เจ้า เออ ไปบ้านลูกหลานอยู่ เออ เจ้า สดข้ามมาลัยไปเลย เออ สดไปหาต้านอาจ๋ารย์มหาสาวแก้วนะ เจ้า แล้วเดี๋ยวนี้อยู่บ้านเนาะ อยู่บ้านแล้วเจ้า เออ ก็ได้ ขาวดำติดๆ กั๋นเนาะ เออ ขาวดำติดๆ กั๋น เจ้า อันน่ะ ไปเอามือไปเลยเลย อันน่ะ เนาะ เอามือไว้ ก๋ำลังใจ๋นะเจ้า อนุโมทนา เฮาไปเอามือเปิ้นเนี่ย เออ เปิ้นจะหื้อสุขภาพเฮาแข็งแรงต่ออายุไป เฮาไปหาคนคนนึ่งแล้วก็เอาต่ออายุไปได้แถมปี๋ 2 ปี๋เนี่ย เฮาได้ไหว้ศพนึ่งศพนี่ เท่ากับต่ออายุ 1 ปี๋ลูก เออ เจริญพร ไหว้สาเจ้า เจ้า ใผเจ้า แม่บุญไร่บนดอยหล่อเจ้า อ๋อ แม่บุญบ้านไร่บนดอยหล่อ ไร่บน เจ้า อันนี้ฟังสถานีใหม่เนาะ เจ้า สถานีใหม่เจ้า เออ สถานีใหม่ชัดเจนนะ เจ้า ชัดเจนดีเจ้า ก๋ำลังส่งถ้าจะแฮงเหลือเก่าเนาะ เจ้า แฮงเหลือเก่า เออ อัน เอ๊ะ เปิ้นก็มีเต้าตังสี่นะ เต้าตังสี่ก็มีเหมือนกั๋นเนาะ เจ้า มันก็ลุก มันก็ลุกทีเดียวกั๋นหั้นน่ะ มา ปีใหม่เมษาเจ้า เออ บ้านใหม่ก็เป๊กตุ๊บวชพระก็นี่น่ะเนาะ เจ้า เจ้า มันมีงานมงคลนี่นะ เนาะ งานมงคลใหญ่ๆ หน้อยอะ เจ้า น่ะ คือป้ออุ๊ยแม่อุ๊ย ป้อมอนแม่มอนของเฮา เปิ้นกั๋วธรรมะพระพุทธเจ้าจะสูญหาย เจ้า เปิ้นก็เลยเอามาฝากไว้กับ ป้อแม่เปิ้นทำมาอย่างนั้นเนาะ เออ เลยสืบกั๋นมา สืบกั๋นมา สืบกั๋นมา เจ้า ถ้าเอาไว้ในพิธีกรรมนี่มันจะทนเมินหน้อยลูก เจ้า เออ มันติดเปือกติดปี้ตวยอะ มันบ่ได้เยียะ มันก็ เจ้า ขำอกขำใจ๋นะ เออ อนุโมทนาเน่อ เออ เจริญ สาธุ ฝนตกกะต้าน เออ ฝนบ่ตก อ๋อ ตี้ตำบลเวียงนี่น่ะ ตำบลตางใต้ปู๊นเปิ้นตกกั๋นน่ะ ตึงวันตึงวันน่ะ อ๋อ เจ้า ตางนี้ก็ยังมา 2 วันแล้วต้าน เออ บ่ได้รับอันตรายหยังเก่ากะ เจ้า บ่มีเจ้า มีลม แต่มันบ่หนักอะเจ้า เออ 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 สาธุ สาธุ มีน้อยๆ อะเจ้า โชคดีเนาะ เจ้า ก๋ำลังใจ๋ต้านเน่อ สองต๋นสององค์นะเจ้า อนุโมทนา ขอบคุณหลายๆ ขอบคุณหลายๆ เน่อ สายต่อไป เครื่องตี้สี่ว่าไง เจ้า กราบไหว้สาเน่อ ตุ๊ลุงแก้ว ตุ๊ลุงน้อย เจริญปอน ใผเจ้า เจ้า ฟังอยู่เน่อ ฟังจากบ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูน ศรีเตี้ย เจ้า บ้านโฮ่ง ละปูน เจ้า ฟังสถานีใด ฟังตุ๊ลุงแก้วเทศน์ธรรม เอ้า ได้ยินชัดเจนดีเจ้า เออ สถานีใด ฟังตุ๊ลุงโดย เรื่องอกเรื่องต๋าตังสี่ก็เข้าใจ๋ดีเจ้า เออ คลื่นใหม่ เจ้า อย่าไปลืมเน่อ บอกหื้อลูกหื้อหลานตวย เจ้า ต๋าตังสี่นี่มันฮักษาทุกทิศทุกตางแต๊ เออ นั่นกะ ฮักษาทิศตังสี่นะกะเนาะ เจ้า อนุโมทนา เจ้า สาธุ สาธุ เจริญปอน สายต่อไป ยังแถม 3-4-5 นาที เจ้า เจริญพร ใผเจ้า เจ้า แม่ศรีจันทร์ บ้านห้วยส้มแม่สวยเจ้า บ้านห้วยส้มแม่สวย โอ้ เปิ้นฟังกั๋นนักก็หาบ้านตังปู๊น เจ้า ฟังนักแต่มันกดบ่ตันเจ้า กดบ่ตันเนาะ มือป้อแป๊บเนี่ยเขาว่านะกะเนาะ เจ้า ฟังกู้คืนกู้คืน แต่มันกดบ่ตันนะ เออ ก็บ่เป๋นหยัง เป๋นหยัง กดมันสิติดหัวข้างอันนี้ เออ ไอ้ข้าง เออ ส่งจิตส่งใจ๋มา เจ้า เจ้า ตั้งอกตั้งใจ๋ ตั้งใจ๋ ตึงตุ๊ลุงแก้วตวยเน่อเจ้า โอ้ ขอบคุณจะนักเน่อ ตี้ก๋ำลังอกก๋ำลังใจ๋มา เข้าใจ๋เนาะ เต้าตังสี่เนาะ บอกหื้อลูกหื้อหลานหันเน่อ เจ้า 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 มีกั๋นหมดเลยเจ้า มีกั๋นหมด แต่ว่าคนรุ่นใหม่เขาบ่เข้าใจ๋ เขาจะเรื่อง เป๋นเรื่องงมงายอีกอะ นั่นน่ะ อนุโมทนา แม่ศรีจันทร์ เจ้า เจ้า เจริญพร ตุ๊ลุงแก้ว เจริญพร โอ้ อันนี้จากละปูน เตศน์ม่วนเนาะ ม่วนดี วันหน้าจะไปหัด ดีเจ้า จะหื้อตุ๊ลุงแก้วไปหัดสำเนียงยองน่ะ เจ้า อันนี้ยองเปิ่นเผิง เวียงหนองล่อง เวียงหนองล่อง นี่จากเวียงหนองล่อง เจ้า แม่สายฝนก็บ่ใจ้ก่ะ แม่บุญศรี จันทร์เวงนะจ๊ะ ตุ๊ลุงน้อย โอ้ แม่บุญศรี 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 เจ้า สิปะกั๋นวัดจังจ๋ำ มันเตศน์ตุ๊ลุงดอยอะ อ๋อ แล้ววันนั้นบ่ได้ไปแอ่วตวยเปิ้นนี่นะ ตี้ล่นไปตวยอะ โอ้ บ่ได้ไป ตุ๊ลุงน้อย วันนั้นไปจังจ๋ำบ่ปะกั๋นบ่ โอ้ ม่วนเนาะ เตศน์ม่วน สาระก็ดี เข้าอกเข้าใจ๋อยู่เนาะ ชัดเจนเด้อเจ้า เน่อ ชัดเจนดีเนาะ ไปลืมบอกหื้อลูกหื้อหลานเน่อ บ่ใจ้เรื่องงมงายนะสูเขาอีกอะ เจ้า นี่ธรรมะของพระพุทธเจ้ากำแล้วนี่ว่าจะนั้น แม่นเนาะเจ้า อนุโมทนา หลับดีฝันดีเน่อ เจ้า ไหว้สา สาธุ สาธุ สายต่อไป ปะลัง เจ้า ไหว้สาเจ้า ตุ๊ลุงน้อย ตุ๊ลุงแก้วเจ้า เจริญพร ใผเอ่ย หนองผ้าขาวเจ้า หนองผ้าขาว โอ้ ละปูน หนองผ้าขาว จำบ่ได้แล้วเนาะ แม่ สายฝนก่ะ แม่สายฝน สายฝนเจ้า แม่สายฝนหนองผ้าขาว เจ้า ฝนตกก่ะเจ้า ฝนหายไปเหีย หายไปละ มันไปตกหนองผ้าขาวปุ้น นี่ตกได้ยังได้สัก 2 วันนี่นะ 2 วัน แต่ว่ายังมีน้อยอยู่เจ้า แต่ว่ายังมีอยู่ เจ้า บ่เสียหายก็ตางปุ้น บ่เสียหายเจ้า ก็มันลมยม มันลมใหญ่ก็อยู่ดีสบายกั๋นหมดเนาะ ตังสลุงสลังเนาะ เจ้า อนุโมทนา มันลักไว้บาปไปพ่องไง เจ้า โอ้ อนุโมทนา ติดยากนะ วันนี้นะเจ้า ฮะ เด็กติดยากเจ้า อันโทรบ่ค่อยติดง่ายๆ สายเดียวเนาะ ก๋ำลังใจ๋นะเจ้า อนุโมทนาขอบคุณเน่อ เจ้า สาย ฝนเน่อ แม่สายฝนสายสุดท้ายปิดรายก๋านแล้วเน่อ ญาติโยมตังหลาย 10 โมงสถานี ขอบคุณเจ้าของสถานีเน่อ 103.50 เวียงป่า ดอยหมอกเรดิโอ แล้วก็ 94.50 แม่ขจารโมเดิร์นเรดิโอ แล้วก็เครือข่ายทุกๆ สถานีเน่อ ตังเจียงใหม่ เจียงฮาย ลำปูน ลำปาง เมืองฝาง ทุกคนทุกท่านเน่อ ศรัทธาญาติโยมตี้ฟังอยู่ก็ขอหื้อมีอายุมั่นยืนยาว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เมาไม่ขับ แล้วจะกลับอย่างไร กลับไม่ได้ก็อย่าเมา อยากมีชีวิตอยู่ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 100